پڑے گا موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی۔ کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی۔ وقت باقی ہے ابھی سنبھل جا، وقت باقی ہے ابھی سنبھل جا، ورنہ دوزخ میں جلنا پڑے گا۔ صلاۃ یا زندگی ایک راہ کھنڈر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا ایسی ہو جائے گی تیری حالت، ایسی ہو جائے گی تیری حالت، کام آ گئی دولت نہ طاقت۔ ایسی ہو جائے گی تیری حالت، کام آ گئی دولت نہ طاقت۔ چھوڑ کر اپنی اونچی حویلی، تجھ کو باہر نکلنا پڑے گا۔ صلاۃ یا سرکار غوث اعظم، نظر کرم خدا را، سرکار غوث اعظم، نظر کرم خدا را، میرے خالقا صبر دو، میرے خالقا صبر دو، میں فقیر ہوں تمہارا۔ سرکار غوث اعظم، نظر کرم خدا را۔ السلام۔ جھولی کو میرے بھر دو اور نہ کہیں گے دنیا، جھولی کو میرے بھر دو اور نہ کہیں گے دنیا، ایسا سخی کا منگتا، ایسا سخی کا منگتا پھرتا ہے مارا مارا۔ سرکار غوث اعظم، نظر کرم خدا را۔ السلام۔ কেন চিনলি না রে মন গৌসুল আজম মাইজভান্ডারী মৌলানা কেমন? কেন চিনলি না রে মন গৌসুল আজম হযরত কেবলা মৌলানা কেমন? চিনতে পারে সাধ্য কার, চিনিবার ইচ্ছে যার। চিনতে পারে সাধ্য কার, চিনিবার ইচ্ছে যার। হৃদয় চোখে ধরিয়া দেখো, হৃদয় চোখে ধরিয়া দেখো, জ্ঞান দুর্বীক্ষণ, কেন চিনলি না রে মন গৌসুল আজম মাইজভান্ডারী মৌলানা কেমন? আলহামদুলিল্লাহ। بسم الله الرحمن الرحيم. ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون. صدق الله مولانا العظيم وبلغنا على رسوله الكريم. مولاي رب صل وسلم وبارك عليه. উপস্থিত ইমাম হাসান হোসাইন রদিয়াল্লাহু তাআলা আনহুমার ফাউন্ডেশন এর উদ্যোগে মাজারপাড়া আজিমুশ্শানে নুরানি মাহফিল। এই মাহফিলের সদরে মোকাররম সম্মানিত মেহমানে আলা মুজাহিদে মিল্লাত পীরে তরিকত সৈয়দ মোহাম্মদ মনিরুল হক সাহেব মাদ্দা হিজুল আলী এবং মুজাহিদে মিল্লাত সৈয়দ মোহাম্মদ সিরাজুল মুস্তাফা এবং খাসসাতান সম্মানিত নাম জানা অজানা ওলামায়ে কেরাম, আশেকে রসুল ভাইয়েরা, পর্দানশীন মা ও বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। শুকরিয়া আল্লাহর দরবারত। ইকো হমাই ফেলো অহন। বাড়ি ঘরর রাস্তাঘাটত যা আছন, শেষ টাইম, শেষ বেলা যার, সব বালা তার, ইন্নামাল আমালু বিল খাওয়াতিম। শেষ বালা যার, সব বালা যার। যারা জিন্দি আছন, আইয়েরে বই যন গই, মা বইন অল উননত থাকন। গরুও দুয়ো ন বিলো হইল ফাল্লা। তিন্নো। ডেগত আছিল, নিরাপদ আছিল, ডেগত্তুন ফেডত গেইয়ে, ফেডত্তুন বেডত গেইয়ে। এইল্লা বউত মানুষ খাইয়েরে বিছানত লুডি লইয়ে দে। তোঁয়ারাত্তে মাহফিলর হক থাই যাইবো গই। আর হদুয়া মরদ ফোয়া ঘরত্তুন বার অই ন ফারে দে ইতে হদ্দে হুজুর, 15-20 লাখ টিয়া কামিন দি বউ আঁরে ন ছাড়ের। ইয়ো বাজি বই লই তো আছে। আঁর বইন অলরে হইদ্দে এজাজত দি ফেলো, তারা আইযক গই, কামিনর হতা ফরি যো, আপাতত জামাই ছাড়ি দো। ইতারা এক্কা আইযক। কারণ ইবা বউত বড় বেজাল। বউর মিক্কে চাই লই দিলে বউত জামাই অল। হদে লড়ন নি চাই লই দি শুধু। তো ইয়াল্লাই তারারও হই দির বইন অল আজি আল্লাহ এক্কানা ছাড়ি দো, আঁই টাইম মজিম তারারে ছাড়ি দিয়ুম। তইলে আইয়ন আর উগ্গা বিষয় দিয়ে, গৌস পাক রদিয়াল্লাহু তাআলা আনহুর জীবনী এবং বেনমাজির শাস্তি। বড় বিরাট উগ্গা বিষয়। তই এনে টপকা টপকা। মদিনার রসুলে যুদি দয়া গরে, গৌস পাকের নেক নজর যুদি অয়, অনরার দোয়া যুদি লাগে দয়, বাবা মোহসেন অলিয়ার খুশবু যুদি বাজে দয়, আঁর গৌস ভান্ডারির সদকা যুদি অয় দয়, শাহিনশাহ সিরকুটের বেলায়তর নজর যুদি অয় দয়, অনরা নিজেও আমল গরি অনরারে দুই এক লফজ বুঝাইবার তৌফিক দও। এক্কান বড় গরি হঅ না। এই মাহফিলর সওয়াব দয়াল নবী সহ পৃথিবীর মুমিনিন মুমিনাত, মুসলিমিন মুসলিমাত প্রত্যেকর রুহর মধ্যে পৌঁছাই দও। এই মাহফিলর লাই যারা টেঁয়া দি, ফইসা দি, লত দি, বল দি, মেহনত দি, শ্রম দি, এই মাহফিল্লান যারা ফরার ফরাইয়্যে আল্লাহ বেগুনরে কবুল গরক। গৌস পাক রদিয়াল্লাহু তাআলা আনহু ইবা বেমেসাল, গৌসুস সাকালাইন, ইমামুল আউলিয়া, বেলায়ত সম্রাট। উগ্গা অলি আল্লাহ আর উগ্গা অলি বানা দে। হঅ না? উগ্গা অলি আর উগ্গা অলি বানা দে। ব্যবধান আছে তো। থিয়াল্লাই গৌস পাক রদিয়াল্লাহু তাআলা আনহু ইবা অইলদে অলি বানানোর ফ্যাক্টরি। বড় গরি হঅ। বগদাদের জমিনেতে গৌস পাক শুয়ে আছে, এক নজরে অলি বানাইতে ও আব্দুল কাদের, মদিনার গোলামি আমায় দে, মদিনার গোলামি, ও মদিনাওয়ালা। ইবা অলি বানা দে। যিবা এশারর উজু দি ফজরর নামাজ ফইরগে হদ্দে 40 বছর। দলিল। এশারত্তু উজু ফানি, এশারত্তু উজু বানাইবাল্লাই ফানি আতত লইয়েরে আল্লার হাছে বলে দেহাইতো। আল্লাহ, লাইতভর আর ফায়খানা ফস্রাবত যাইত থাইত্তাম ন, সময় নষ্ট গরিত থাইত্তাম ন, উজু ইবা দিয়েরে ফজরর নামাজ ফইরগুম দে। বানাই দে হঁত্তে? মসজিদত রোজাত এতেকাফ থাকে দে ইতারা অনরাত্তুন বেশি মাতে। অনরার আওয়াজ এব্বারে হম। আর এক্কানা গম গরি মাতো। আল্লাহ জোরে মাতিবার তৌফিক দোক। ইবা আওয়াজ বাড়াইবার দোয়া গরগি দে। তইলে উজু বানাই দে এশারত্তুন। ইবা দি ফজরর নামাজ ফইরগে দে ক বছর? শীত গেইয়ে, গরম গেইয়ে, সুখ গেইয়ে, অসুখ গেইয়ে, মগর উজু বড় গরি হন। ইবার নাম হুজুরে গৌস পাক রাদিয়াল্লাহু তাআলা। 18 ফারা কোরআন শরীফ মুখস্থ গরিগিয়ে হইয়ের ওয়াবি অলে হদ্দে ইয়ান ভুল। ও ফেকুয়ার মইধ্যে 20 কোটি মানুষ হইয়ে দে ইয়ান সত্যি। আর 3 কোটি কবরস্থানত্তুন তুলি লইয়্যে। ফোয়ার মাত্তে ফেডত আছে দে ইবা সাপ্লাই দিয়ে এডে দিয়ে আইস্যে। উল্টো অই গিয়ে ঘটনা। বড়পীর সাব 18 পারা কোরআন শরীফ মুখস্থ কই দিয়ে ইয়ান মিছা অইয়্যে বিলে হর। কিন্তু ইয়ান হাছা অই গিয়ে ভাই। 20 কোটি মানুষ অইয়্যে হর। কিন্তু রোহিঙ্গা দলা লই দেরি বর্মাত্তুন। ন চিল্লাইস। আঁরে বাজাই দিবো অইন তাই। ইতা খাই ফেলাইয়্যে। কিরে ওডা ইতার এজেন্ট না রে? লাড়াচাড়া ন গরিস। হতন টাইম? দুই চাইর অর হইয়েরে যাইগই। আল্লায় বুঝিবার তৌফিক দঅক। গাউসে পাক রাদিয়াল্লাহু তাআলা আনহুর ফথম দিন যেত্তে মাহফিল গরে, ফথম দিনর মইধ্যে বলে 70,000 মানুষ জমায়েত অইয়্যিল। ফথম দিনত। 200-400 আলেম, দুনিয়া বাছা আলেম, আঁরার ডিক্যা এইল্যা মরা ধরা টুমকা ন। দুনিয়া বাছা আলেম অল হাতা কলম লই বই থাইক্তো দে। 200-400 আলেম। গাউসে পাকর জবানে পাকে কি বার অর এগুন লেখি ফেইল্যে। বড় গরি হন। নেজামিয়া মাদ্রাসার ময়দানত ওয়াজ গইত্যো। মানুষ যেত্তে বোগদাদত নেজামিয়া মাদ্রাসার সংকুলন নঅর, তহন মানুষ বোগদাদের কেন্দ্রীয় ময়দানত লই আইল মাহফিল ইয়ানরে। গাউসে পাকর মাহফিল ইয়ান বোগদাদের কেন্দ্রীয় ময়দানত, এই নেজামিয়া মাদ্রাসাত্তুন। এডে তো লক্ষ লক্ষ মানুষ বোগদাদের কেন্দ্রীয় ময়দানত। আইয়েরে বই লইয়্যে আশেক অল। এক নজর, এক ঝলকা আঁর হুজুররে চাইবাল্লাই, আওলাদে রসুল চাইবাল্লাই। এক্কা বড় গরি হঅ না। আঁরার হালিশহর হুজুর আইস্যে দে, আঁরা এক্কানা চাইবাল্লাই বই লই দে ন। হঅ না। এক্কানা নজর লইবাল্লাই, অলি আল্লার বেলায়তর খুশবু লইবাল্লাই। অলি আল্লার সাম্মদি বই থাকন ইয়ান এবাদত। শত বছরর এবাদত। উনরে চঅন। টিঁয়া দঅ দে না? ক টিঁয়া? 10 টিঁয়া না? না, দঅ দঅ, এত খারাপ ন লার। ইল্যা বেগ্গুনে লাগাতার দিলে আঁই আর তার ঝামেলা অইতো ন। বয় এক্কিনা দি আল্লাহ শরত। দোয়া ফাইয়্যো। ইল্যা থাকে হঅ গো। আঁই যেডে যাই এডে ফাই। আশেক দিয়ুম, আঁই দিয়ুম, হতক্ষণ বাদে। ইয়া হারগুলো ইয়া দে। ইতারে কিনে দি বোয়া শুনা ওয়াল লড়ি যাত্তো। ওই তো কি ফরক না? ইতারে বোয়া নি? ওই বয়, বয়। হ্যাঁ, যাইবার সময় টিঁয়া ফাবি, ডবল ফাবি। অন্য খতম জমা বরকতলে রাখি দে। এই ন লড়িস। ডবল ফাবি, লড়িলে ফাতি নু। আঁর ওয়াজ লড়ি যার, অনরা ইক্কু ন চাইবার। লক্ষ লক্ষ মানুষ গাউসে পাকর মাহফিলত অইয়্যে। যিবায় 24,000-অর উদ্দি যিবা দুনিয়াত কেরামত দেখাইয়্যে, ইবার নাম গাউসে পাক। 24,000-অর উঅরে। যিবার ফা মোবারক অইতে চুল মোবারক ফইয্যন্ত কেরামত। যিবার জীবনর শুরু অইতে শেষ ফইয্যন্ত কেরামত। যিবার কবর অইতে হাশর ফইয্যন্ত কেরামত। হাশর অইতে জান্নাত ফইয্যন্ত কেরামত। ইবার নাম হুজুরে। সুবহানাল্লাহ। লাখ লাখ মানুষ অইয়্যে। হঠাৎ গরি উগ্গুয়া মানুষত্তু ফায়খানা ধরি গেইয়্যে। লাখ লাখ মানুষর ভিতরে ফেশাব ধরিবো, ফায়খানা ধরিবো, ইন তো স্বাভাবিক। লক্ষ মানুষর ধরো না, উগ্গুয়া মাইনষত্তু কি ধরি গেইয়্যে? ফায়খানা ধরি গেইয়্যে। হাজত, ফায়খানা ফেস্রাব বড় মারাত্মক। হঅ না? এত দুনিয়া দিলেও শান্তি ন লার। এসে হঅন নি? ইবাত্তু মইধ্যহান উগ্গুয়া মানুষত্তু ফায়খানা ধরি গেইয়্যে। তে ইবা হঅদে উত্তর মিক্কা, দইন মিক্কা, ফুক্কুর মিক্কা, ফছিম মিক্কা, যিক্কা যাইবা যঅ, যাইতে যাইতে আঁর কাফর চুফর অই যাইবো গই। এদুয়া মানুষ যাইতে যাইতে, যিক্কে যাই যাই, কিন্তু যাইতে যাইতে কি অই যাইবো? ও গাউসে পাক, نظرت إلى بلاد الله جمعا كحرذلة على حكم। ও গাউসে পাক, অনল্লাই বলে দুনিয়া ইয়ান শইস্যার দানা ডইক্কে। এহন আঁই এত্তর মুসিবতত বাজ্জি দে, অনর বেলায়তর চোগে আঁরে ন দেহ না? আঁরে এক্কান এই মুসিবতত্তুন সারাই লঅ না। এক্কান পবিত্র মজলিস নষ্ট অই যাইবো গই, গান্দা অই যাইবো গই, ফায়খানা ছুটি গেলে গই, এক্কান আঁরে বাঁচাই লঅ। যিক্কে যাইয়ুম যাইয়ুম, কিন্তু কাপড়ে চুপড়ে। আঁর বড় পীর সাবর তো খবর অইয়ে না? স্যার মাতো না। গাউসে পাক রাদিয়াল্লাহু তাআলা এক্কান চাদর মোবারক আছিল। ছুঁড়ে মারলেন। জাগাত ফইজ্জে না? এসে বড় গরি হঅন নি? যাইয়েরে ইবার মাথার উদ্দি ফইজ্জে। হা হা। অলি আল্লাহ, অলি আল্লাহ মানি আল্লাহর বন্ধু, অলি আল্লাহ মানি বিপদত্তুন উদ্ধার গরে দে, অলি আল্লাহ মানি সাহায্যকারী, ঠিক না? ইয়া অলি আল্লাহ হইলে মাথা গরম অই যা দে। আছে না? খোদার লানত তোরার উদ্দি, ও ফুতর ফুতাইন। খোদার লানত। 10 দিনে 69গো মাজার ভাঁই ফেলাই দে। 10 দিনর মইধ্যে 69গো মাজার। কিল্লাই ভাঙ্গে দে? হদে এডে গাঁজা খার, মদ খার, শরাব খার, ইয়াল্লাই ভাঁই ফেলাই দে। তো মাথা তো উকুন অইয়ে বুলি মাথা বাইর গরি ভাঁই ফেলাইবো না? মাথা আঁছাই আনা দিবি, নইলে উকুনর ওষুধ আনা দিবি, তোরে মাথা বাইর গরি হই দে কেনে? হতর বেআক্কলর জাত। ঘুম যাইবার লাই মশারি টাইক্কো, এডে মশা গলাইবো, মশা গলাই গেই বুলি মশারি জ্বালাই দিবা না? নাকত মাছি বইস্যে, নাক কাডি ফেলাইবা না মশা আইবে দুঁরাইবে? কুত্তা গলাই মসজিদত ফেশাব গরি দিয়ে, মসজিদ ধুই ফেলাইবে না ভাঁই ফেলাইবে? এই ফুতায় ডাইরেক্ট ভাঁই ফেলাই দে। কেরে কেরে গাইল দিই নে? মলই উগ্গুয়ারে বোলা ফোকা কোঁরাই খাই ফেলাইয়ে। মলই কাশেম না কাশেম, মসজিদর খতিব, ইতে ওলাইয়েরে লই যাইয়েরে মুসল্লি বিয়াক উতলা গরি নি মাজার এক্কান ভাঁই ফেলাই দেই। বাপ ফুত তিনো জনরে এন কোঁরা কোঁরাইয়ে দে, মেডিকেলে বুঝি না সুযোগ ন দে। যেইল্লা আল্লার অলিরে নাচাইয়ে, এইল্লা তারে নাচাই নাচাইয়েরে দুনিয়াত্তুন ঝাডার বাড়ি খাই জাহান্নামত লই গিয়ে গই। ঠিক না? উন বার ডিস্ট্রিক্ট দে ফাইরগে দে মাজার ভাঙতো। এন্ডে 100 জন অইলদে, 100-র মইধ্যে 20 জন অইলদে দরবারি। এন্ডে বার ডিস্ট্রিক্টত আঁরার ইক্কা চিটাগত আইয়েরে সুন্নি অইয়ে দেরি। এন্ডে শতে 20 জন অইলদে দরবারি, হঅ না সুন্নি। 80 জন অইলদে জাহান্নামি। অইছে হঅন নি? শতে 20 জন অইলদে আর 80 জন অইলদে এনে সুযোগ ফাইয়ে দে। উন যদি চট্টগ্রামত অইলে মাজার ভাঙতো, উন যিন্দিত্তুন সাপ্লাই অইয়ে ইন্দি সাপ্লাই দি ফেলাইতো। কেরে গাইল দিই নে? এই অভ্যাস আঁত্তে নাই। দেখাই দিদ্দো বন্ধু। কারবালা আর উগ্গুয়া শুরু অইতো। আচ্ছা, আঁই মূল হতাত্তুন লরি ন যাইর। ওই মানুষ উগ্গুয়ার ফায়খানা ধইরগে হইলাম দে। ওয়াজ অদত আছি, এক্কান আগাছা আঁড়ি ফেলাই দি। তই হঅর মেলা দিয়ে মাথার উদ্দি ফোঁইচ্ছে। ইবারে তো হডে লই গিয়ে গই, ইবা জানে, গাউসে পাকে জানে। এক্কান নিরাপদ জাগা নিয়ে গই। উগ্গুয়া ফাআরত লই গিয়ে। এক্কান সুযোগ জাগা, ফানি টানি আছে দে এইল্লা এক্কান জাগাত তারে অলি আল্লাহ লই যাইত ফারে না? এই বিশ্বাস আছে না? বাবা মছন অলি আঁরার ঢাকত দলিল হিসাবে ফাত্তর আছে না? আরব সাগরত্তুন ভাসি আইস্যে দে ফাত্তর ইয়ান। অয় নে? ফানিত আরব সাগরদি ফাত্তর ইয়ান দি কি আইস্যে দে? গাট্টিওয়ালা না? গাট্টিওয়ালা ভাসিত ফারিবো না? গাট্টির হতা বাদ দঅ, আঁই জাহাঙ্গীর হুজুর, বাবা মছন অলিয়ার ফাত্তররে যুদি হই, অ বাজান, আঁই আল্লার অলিরে মহব্বত গরি, ওয়াজ কালামও গরি মানুষ খুশি অ, আঁরে এক্কানা ভাসো না। ফাত্তরে হদে তইলে কর্ণফুলি খালত আঁডো না। এই চঅ। তই এডে যাই, হুজুর উডো জাহাঙ্গীর হুজুর, চেয়ারা সুরত বড় সুন্দর লার। আতিক্কে ডিলকে মিলকে এরে ফরি যাইত ফারো, উগ্গো লসি দি বান্দি ফেলো, তার মানি এ জানাজা ছাড়া যাইর গই দে। ভাসাইবো না? মাল্লাহুল মাওলা ফালাহুল কুল। মওলায় যারে কবুল গইর্গে, মওলার দুনিয়া ইয়ান ইবার আতর তাল্লুর মইধ্যে আই গেইয়ে গই। বড় গরি। মানুষ ইবা এই কমিটির মানুষুন বড় চালাক। মানুষ দাইয়ে দে উনরে জোগাড় গরিবাল্লাই আঁরে ওই এসপিআর চাক্কা হিসাবে লাই দিয়ে দে। আঁই তারারে কইলাম দে আঁরে এশারত দি ফেলাইস। ফুয়াই দুনুয়া কেন গরে চঅ। বাঁচি থাকো বইন ফুত। এ মোবাইল টানি টানি হিঞ্জারা অইবো অইতে হাবি। বউ দূরই যাইবো গই দে ফুতর ফুতাইন। শেষ গরি ফেলাইয়ে, শেষ গরি ফেলাইয়ে এই ফুয়া অলরে, এই সেপ্টা mobile screen touch. ওই আর ন মাতিস, আঁর ওয়াজ যার গই। আল্লায় বুঝিবার তৌফিক দোক, আমিন কঅ। চা দিল নে? একটু ইক্কা টানো না, ইক্কা টানি চাই। সালাতুন ইয়া। زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া। کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی۔ وقت باقی ہے ابھی سنبھل جا، ورنہ دوزخ میں جلنا پڑے گا۔ সালাতুন ইয়া। তইলে মানুষ ইবারে হডে নিয়া ফরে, বড় পীর সাবত্তে জানা আছে। ফানিও আছে, ফরিবেশও। এইল্লা এক্কান জাগাত লই গেইয়ে। ইবাত্তু খুশি লাগে না? ফায়খানা গরি শান্তি ফাইলে মানুষ বেশি খুশি অয়। আর ফায়খানা ধইল্লে মানুষ বাঘ ভালুকরেও ন ঠেকায়। এইল্লা আঁই একবার রাঙ্গামাটি মারিশ্যা গেইলাম দে ফাল্লা। না, বাঘাইছড়ি বাজার। ওয়াজত্তুন আইর দে ভাই। ফজর ফজর গাড়ি টান দি দেরি। রাতিয়া তা ন যার। দেই দে এন এক্কান জাগাত গাড়ি এক্কান ফোর সিঙ্গেল মারের। আঁই হই দে আঁর মত হাঁছা, ইউন ডাকাইত ছাড়া কেউ ন। দে দে ন ভাই, যে জাগাত গাড়ি থামাইয়ে, হল্লা উল্ডাই দিলাম দে ড্রাইভার নাই, হাম সারের দে। ইতে হদ্দে গাড়ি যেডে যাইবো যাক গই, আঁর ফদানা বাড়ি যার গই। যে জাগাত গাড়ি থামাইয়ে, এই জাগাত জিনতি অইতো ন। মানে, বুঝের দে, ফায়খানা ইবা এইল্লা উগ্গো জিনিস। ঠিক না? আচ্ছা, মূল হতাত আইয়ুম। ওই মানুষ ওই এক জাগাত আঁর বড় পীর সাব হুজুরে লই গেইয়ে। তইলে ফায়খানা শেষ। দে দে ছরার ফানি নামের। হঅ না? ইন্দিত্তুন দুই ডাই লইল। হঅ না? এইল্লা এক্কান জাগাত ন লই গেইয়ে না? দুই ডাই লইয়ে। ইবা আছিল দে উগ্গো দোয়ানের সদর। ভালা ফইসাওয়ালা উগ্গো দোয়ানের। তই ইবাত্তু হঅগ্গান দোয়ানের চাবি আছিল। হঅগ্গান দোয়ানের ক্যাশ বাক্সর কি আছিল? তো ফায়খানাত বইস্যে আর কি চাবি লই বইতে আইবো না, ইবা গাছর মইধ্যে লটকাই রাইক্যে। চাবি ইবা দরকারি ন না? যারে তারে দিতে না? লটকাই রাইক্যে। এইল্লা আঁরাও বউত দরকারি জিনিস ফায়খানা ধইল্লেও ফায়খানাত গলাই ন ফেলাই নে? যেমন বিড়ি মাইশ। ন বুঝো? আরে বাপ রে বাপ। ইন্দি ইবা টানের, নিচে সাপ্লাই ইবা দের। আতিক্কে দরজা খুইল্লে দে যেন দুর্গা পূজা চইল্লে ফান অইয়ে। কিরে ওডা তুই কেন গরি গইজ্জস দে? তুই এনকা গরি গস? হদে ইবা ন টানি দে, ইন্দি ন লামে দে। তো তোরে এই অভ্যাস গইত্তো কই দে হনে? চা তো কত মুসিবত। আর হদুয়ে দে মোবাইলত ফেমর আলাপ গরের দে, ইন্দি ছারের, ইন্দি গরের। খোদার লানত ফুতর ফুতাইন তোরারও। ইতারা বিরক্তি অর ফাল্লা। ইবেই কাজ কাম সারা অইয়ে, ফায়খানা গরা অইয়ে, ফানি লামে দে ইন্দিত্তুন ভালা গরি ধুইয়েরে উজুও সুন্দর গরি বানাইয়ে। আইমান, আইসার, মাশরেক, মাগরেব, ইবা উত্তরে, দক্ষিণে, পূবে, পশ্চিমে চার। ও বড় পীর সাব হুজুর, আঁরে হডে লইয়া আইলে, এডে তো আঁর 14 গুষ্টি ন আইন্যে। এহন আঁই আগনত্তুন যাইয়ুম কেনে চিন্তাত ফরগি। ইয়া গাউসে পাক আল মদদ। ইয়া গাউসে পাক, আঁরে মদত গরন। মদত গরন হইতে গাউসে পাকত্তে মজলিসত খবর অই গিয়ে গই। গাউসে পাকত্তে মাহফিলত কি অইয়ে? ডাক মাইল্লো, ওবা, গাউসে পাকে হদে ওই মানুষত্তুন চাদ্দরগান কি গরি ফেলো? লই ফেলো। চাদ্দর টান দিল দে, ডাকে বাকে মানুষ নাই নে? দেখে দে উজুর ফানি বেগ্গুন চোগত আতত ভাসের। ডাগদি মানুষে হদে, কিরে ওডা, তুই হডে গেইয়স দে? হদে আঁই হডে গেইয়ি আঁই কি জানি। তো উজু কালাম গরি আইয়্যো দে, হদে বেগ্গুন বানাই আইস্যি। আঁর ভাই ফায়খানা ধরি গিয়ে, আঁর বড় পীর সাব হডে লই গিয়ে হইত ফাইত্তাম ন। কিরে? চাবি হডে গেল? চাবি তো এডে। চাবি তো গাছর টাইলে উগ্গা লাইক্কিল। ও খোদা, ইয়াত আগনত্তুন মুসিবত বেশি অইয়ে। এহন তালা আনা ছোড, এত তালা আনা এত থর। ও গাউসে পাক, ইয়াত আরেক বাজা বাজজি। ডাগদির এগুনে হদে, তুই এন কা লাগালি? হদে ভাই, আঁর চাবি। হদে যিবা নিত ফারে, ইবা চাবি আনি দিত ফারিবো। মাহফিল শেষ অইলে উজারা মুবারকত ঢুইক্কো, হুজুরর লয় হতা হইলে চাবির সমাধান অই যাইবো গই। মাহফিল শেষ। মানুষ যখন সময় চলে গেল, ওই সওদাগর গাউসে পাকের হুজরা মুবারকত ঢুকলেন। ঢুকার পরে গাউসে পাকরে সালাম দিল, "আসসালামু আলাইকুম ইয়া গাউসুস সাকালাইন।" কিরে বা? হদে হুজুর, আঁর চাবি ফেলাই আইস্যি দে। হদে হামার এক্কান বাড়াইন না। গাউসে পাকে আশেক উগ্গুয়ারে হদে, ইতারে চাদ্দরগান আবার কি গর? হইছে হন নি? জাফাই দো, জাফাই যেত্তে দিয়ে। হদে চাবি ফাইয়্যুন না, হদে আতত লই ফেলাই। গাউসে পাক হদে তুই বড় চালাক মানুষ ওডো। বড় গরি হ। অলি আল্লাহ মানুষরে কি দে দে? সাহারা। আজিয়া দিবো দে ন। কিয়ামতর দিনে আল্লাহর অলি অলরে আল্লায় পাওয়ার দিবো। وينصرون أولياءهم। আল্লাহর অলি অলরে সাহায্য গরিবাল্লাই এখতিয়ার দিবো দে আল্লায়। তোঁয়ারা যা আশেক আছে বেগ্গুনরে লইয়েরে বেহেস্তত ঢুকো গই, ঢুকো গই, ঢুকো গই। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, ঈদে মিলাদুন নবী, শাহেনশাহে সিরকোট। গুনেহগার পায় খোদার দিদার মহিমায় গৌসে সমদানি, যে নামে আগুন হয় পানি সে আবদুল সালামায়। তোমার ওই দৃষ্টি গুণে ডাকাতের দল ওলি হয়ে যায়। পলকে পলকে চোরকে আবদাল কর মোর পীর লাসানি, যে নামে আগুন হয় পানি সে আবদুল সালামায়। তইলে গাউসে পাক ইবা শুধু পীর ন, পীরের পীর। হেসে হন নি? ইবা পীরের, پیروں کے پیر ہے۔ ইয়ান হদ্দে, پیروں کے روشن زمین ہے، بغداد والے حضرت غوث دستگیر ہے، پیروں کے۔ সুবহানাল্লাহ। গাউসে পাক হদ্দে আঁই যিন্দি কদম রাক্কি ইন্দি নুরানি অই গেইয়ে গই। বই যন না, ইন্দি, এনে উজু কালাম লাইগবো ন, এনে বই যন না। আর এশারর নামাজ তো শেষ অই গেইয়ে গই, এদ্দুর ঝামেলা তার ফরা ফইত্তো ন। বই যো। আল্লাহ আঁরারে কবুল গরো। বইয়ুন, বইয়ুন, এক্কানা বেগ্গুনে বইলে, থিয়াইলে, দেইলে গম লাগে এরি। অয়। অন ইন্দি জাগা হদ্দুর খালি লই দেহাক্কু, আঁই বুঝি ইন্দি কোরআন শরীফ নাজিল অইয়ে বুলি। এইল্লা ইজ্জত গইত্তে লাইগ্গুন দে। আই যন এক্কানা, হরকতে বরকত লইলে গুনা মাফ অয়। ইবা হদ্দে ফরান দি ফেলাইয়ুম দে, তো জাগাত্তুন লইতাম ন। হুজুরে কি ইত্তারে চাইয়ুম দে শুধু। আয় আল্লাহর আর। মন্তাজির গান অইলে গাছর আগাত উইট্টো। হইবো দে, বোন কি গালি বুলি কইলো, ঠান্ডা অই গিয়ে, কই জাম মাইত্তো দে। বুঝছো? আজিয়া বছর শেষ অদ্দে ন না? Happy new year 25 পাল্লা। হা হা, ফাইখানার দরজা পর্যন্ত লেখাই পাইতো ন। Happy new year. ফাইখানার ভিতরে চলের। খোদার লানত তোরার অদ্দি হুতর হুতই। মাস যুদি স্বাগত জানাইতো মনে হয় মুসলমান হিসেবে, মহরম মাসের প্রথমে স্বাগতম জানাইবে। হিজরির শুরুরে কি জানাইবে? ফরি গেইয়ে গই, বেগ্গুন খ্রিস্টানর কাম লই ফেলাইয়ে। উগ্গা সালাম নাই। গুরা গুরা ফোয়ালারে শিখাই দে, তোর বারে টাটা ক। তোর বাপ যার গই দে টাটা ক। আরে টাটা। ওই তো আইবার সময় মরিচিত অই গেইয়ে গই। হদ্দে তোর বাপ আইয়ের। তুই কি টাটা কবি নে? ইংরেজিরই বেশি কে দিস দে। না, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। তোঁয়ার উদ্দি আল্লাহর রহমত বর্ষিত। কত সুন্দর কি আঁর রসুলে সিস্টেম শিখাইয়ে, তো টাটা না। হেরে রে। আল্লাহ বুঝিবার তৌফিক দও। গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু বেমেসাল আল্লাহর অলি। যে কবরস্থানর ফাশ দি যাইতো, কবরবাসীর গুনাহ মাফ অই যাইতো গই। অতিরিক্ত গুনাগার অইলে ও গুনারে ডাকিয়েরে তুলি আল্লাহর হাছে ফরিয়াদ গরি তওবা গরাই উনারে কবরত ঢুকাইতো। বড় গরি কন। গাউসে পাক রাদিয়াল্লাহু 18 বছর বয়সত যেত্তে নেজামিয়া মাদ্রাসাত ফইত্তো গেইয়ে, গেরামত্তুন সিটিত প্রায় 300-400 কিলোমিটার। ফরিবেল্লাই যেত্তে গেইয়ে, তাঁর উগ্গা হুজুরে বড় মহব্বত গইত্তো, মৌলানা উবাইদুল্লাহ রহমতুল্লাহ আলাইহি। ইবা বড় চোখওয়ালা আছিল, বেলায়তর চোখ আছিল। ইবা গাউসে পাক ফথম দিন নেজামিয়া মাদ্রাসাত গেইয়ে দে দিনে চিনি ফেলাইয়ে। হদ্দে বা তুঁই তো আল্লাহর অলি ন, তুঁই তো আওলাদে রসুল। যারা ভালো আলেম, হক্কানি আলেম, উনে চিনি ফেলাইত্তারে, ধরি ফেলাইত্তারে। তই অভাব চলের, লাট ফরি গিয়ে। এই টাইমত বগদাদত যেত্তে ফৌঁছছি, বগদাদত অভাব লাইম্যে। এন আঁরার দেশত তো বউত সময় অভাব লাইম্যিল দে বুড়া বুড়ি অলে হইত ফারিবো। 1 কেজি আজ্জে চইল আনি আলু, ডাইল মিয়াইয়েরে এক কুয়ারে 10-20 জনে খাইয়ে দে আছে। এইল্লা উগ্গা সময় গেইয়ে, ঠিক নে? বেশি দেরি তো ন, কিছুদিন আগে না। এই 20 টিঁয়া, 15 টিঁয়ার আলু 80 টিঁয়া, 70 টিঁয়া বেচিল দে ন না? হেসে হন নি? শুধু আলু দাম অইয়ে দে ন। কুঁড়ি অলে ফইজ্জন্ত হরতাল ডাইক্কে। মোরগ মুরগি হইদ্দে। মুরগি অলে হদ্দে আলু দাম অইতে অইলে আঁই কা বই লই? আঁই কিল্লাই উদ্দি জিনিস সাপ্লাই দিদ্দে? উগ্গা 7 টিঁয়ার ডিম 15 টিঁয়া ফইজ্জন্ত ফেডত দি ন ফারি। কুঁড়ি অলে ফইজ্জন্ত অবরোধ ডাইক্কে। হদ্দে যেডে অটো রিক্সায় অবরোধ ডাকে, আঁই বই লই দে কিল্লাই? এত মিন্নত গরি জিনিস এগুন সাপ্লাই দি হারা খাবাইতাম? হনো ভুলন না? ফুয়াছা মারামারি ন গরিস, সমন্বয়ক বুঝন না? হারে হনে খাই ফেলার হইতে দিতাম ন। ইয়াল্লা এক্কেজু চাই থাক আঁর মিক্কে। হুজুর অল এহন সুতর ওয়াজ ফেলাই দিয়ে ডাইরেক্ট। হুজুর অল আর সুতর ওয়াজ ন গরের দে। গইল্লে মইলে মদ হাঁচাইবো, নইলে বড় ডেগর ভাত খাইবো। ডাইরেক্ট ফেলাই দিয়ে দে, শুধু আঁই দুনির দে ভাই ফত্যিদিন। খোদার লানত তোরার উদ্দি, ফুতর ফুতাইন। কেনে ফেলাই দিলি এই জিনিসুন? কোরআন হাদিসর দলিলরে কেনে দাফন গরি দিলি? আঁর বদ্দাল্লাই বুলি। শেষ গরি দিয়ে, শেষ গরি দিয়ে আঁরা। ওয়াজ গরিবার সুযোগ নাই, জিলবা হাডি ফেলাইবার টাইম অই গিয়ে। মলই গাইক গরি ফেলাইবার টাইম অই গিয়ে। হনো ভুলন না? আহা, এজিদ বাড়ি গিয়ে গই, এজিদ বাড়ি গিয়ে গই। কঠিন টাইম I গিয়ে গই আঁরাত্তে। গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু নেজামিয়া মাদ্রাসাত গিয়ে দে, অভাব লাইম্মে হইলাম দে। অভাব চলের। মায়ে টিঁয়া যেগুন দিয়িল, এগুন বেক খরচ অই গিয়ে। আর হাইবো দে এইল্লা হনো টিঁয়া? তো গাউসে পাকে হদ্দে ঘরত নাই, আঁর বাপ মরি গিয়ে গই, আঁর মা টিঁয়া হডে ফাইবো? আর আওলাদে রসুল খরাজ জকাত হান হারাম। মাইনষত্তুন খুজি তো ন ফারের। টিঁয়া ফইসা ঘরত নাই, মার হাছে আর যাই ন ফারের। তো গাউসে পাক রাদিয়াল্লাহু চিন্তাত ফরি গেল গই। এহন কি গরিবো? দিজলা নদীত গিয়ে গই বলে, দিজলা নদীত। হদ্দে এডে বউত বাগান অল আছে, ফল ফলাদি, আফেল আঙ্গুরর বাগান আছে, বাসি টাসি আইলে উগ্গুয়া হাইয়ুম দে এরি। ফেডর ভুক বরদাস্ত গরি ন ফারি, 2-4 দিন অইয়্যে। দেখের দে এডে ইয়াত্তুন বেশ অভাবি অলে এডে আঁডের। গাউসে পাক হদ্দে, আইরে নসিব, ও খোদা। ইবা হত্তর বেলায়ত সম্রাট। ইবা বলে ফাআরত উডি, গাছর ফাতার কুঁই ন বার না, ডিকেরি। এগুন ছিঁড়ি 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 হাইতে হাইতে দুই ঢাকদি দাগ অই গেইল বিল্লে হদ্দে। গাউসে পাক নিজে হদ্দে, درست العلم حتى صرت, আঁই এনে কুতুব ন বনি, এলম এগুন বড় হষ্ট গরি শিকি শিকি এরে কুতুব বন্নি দে। বড় গরি ন হইলে দে। আরেকদিন বলে আল্লাহর লই গোস্সা অইয়্যে। ও খোদা, মানুষ যেত্তে বানাইয়্যোস, وما خلقت الجن والإنس إلا ليعبدون। ليعبدون নাই, ليعرفون। ও খোদা, মানুষ বানাইয়্যো তুঁই এবাদত গইত্তো হইয়্যো, এবাদত রিয়াজত বেগ্গুন গরিগম, এডে হানা টানা নাই, অভাবও চলের, আর তোয়াইতে আইত্তাম ন, ফাআর উগ্গুয়াত উডি বলে জিকির শুরু গরিগিয়ে দে। ও খোদা, তুই ন হাবাইলে আঁই আর হাইতাম ন, এদ্দুরত উয়াইস্যা মইল্লে মরিগম দে। বানালি কে উয়াইস্যা কে মারিবি, আর অভাব যেত্তে চলে হানাও তোয়াইতাম ন। ফাআরত বলে এবাদত গইত্তে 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 7 দিন ফার অইয়্যে, ফানি হানা কিচ্ছু। এই হঅর নি? ন হাদ্দে, ন হাদ্দে। নাইও ন হার। আল্লায় দেখের না? অলি আল্লাহ। অলি আল্লাহ মানি আল্লাহর বন্ধু অরি। অলি আল্লাহ মানি আল্লায় ফেরেস্তারে ডাকি হদ্দে, ও ফেরেস্তা, এক্কে আস্তি, আঁর আব্দুল কাদের গোস্সা অইয়্যে। আঁই আল্লাহ বলে ন হাবাইলে হাইতো ন। আঁই আল্লাহর খোদার কুদরতর আতে বলে হাইতো চার। এক্কানা তরাতরি বিয়াস্তত্তুন হানা হদুয়া লই যাই, ফেরেস্তারে হদ্দে, ভালা গরি ঠেলি ঠেলি তুঁই হাবাই দঅ গই। ফুছার লইলে হার আত, হইবে দে ইয়াদুল্লাহ, ইয়ান আল্লাহর ফেরেস্তার ভিতর আল্লাহর কুদরতর আত গলাই দিয়ে বুলি হইয়্যো। গাউসে পাকে হতা হইলে মানুষ কলিজা ছিঁড়ি মরি যাইতো গই। মরা অল বার অই যাইতো গই। মরা মরি যাইতো গই দে। এত তেজ জবানের আছিল। কলিজা ছিঁড়ি মানুষ মরি যাইতো গই। বগদাদ শহরর বাদশার ফোয়া। আঁরার দেশত সিলা দিবার দর্জি হঅ দে ন না? বাদশার হোট সিলা দে, জামা সিলা দে উগ্গুয়া দর্জি আছিল। ইবা অইলদে এস্পেশাল বাদশার। ইবা আর কিয়ার হোত্তা? এই যে হঅর নি? রাজকীয় পোশাক অল বাদশার লাই সিলার। তো কিন্তু ইবা মুরিদান অইলদে গাউসে পাকের। এই যে হঅ না, মুরিদান অইলদে? ইবা মনে মনে চিন্তা গরেদ্দে, বাদশাত্তুন তো আঁর গাউসে পাক বাদশার বাদশা। হঅ না, বাদশার, রাজার রাজা, ইমামুল আউলিয়া। বাদশা এত সুন্দর সুন্দর হোত্তা ফিন্দিত থাইলে, এত সুন্দর গরি গরি আঁই কারুকার্য গরি গরি এরে কোত্তা সিলাই দি ফিন্দাই। আঁই উগ্গুয়া বারে কিয়র কাছে ন ফিরাইলো, আঁর ফিরেল্লাই উগ্গুয়া আঁই বাদশাত্তুনও সুন্দর উগ্গুয়া কি সিলাইয়ুম? উগ্গুয়া কোত্তা সিলাইয়্যে। দিয়েরে গৌসে পাকর কাছে লই গেইয়্যে। ইবা অনল্লাই আন্নি দে, রাজা বাদশা যেইল্লা ফরো অনল্লাই ইয়াত্তুন সুন্দর গরি আঁই বানাই। গৌসে পাকে হঅ দে, হুন তুই আঁরে কি বানার? আল্লারে আঁই চোখ বন্ধ গইল্লে আল্লারে জান্নাত দেখি। ও গৌসে পাক, অনে দেখতে লাইগ্গন না, আঁত্তে দেখা ফইত্তো ন। অনে ইবা ও ফিন্দন। মুরিদে যেত্তে বড় মহব্বত গরি ফিন্দাইতো চার। গৌসে পাকও জামা ইবা ফরিগিয়ে, রাজকীয় পোশাক। ইবা ফিন্দিয়েরে ন আঁডের না? বেয়াগ্গুন কি গৌসে পাকর বন্ধু না? এডে আইস্যে দে না, বেয়াগ্গুন কি জাহাঙ্গীর হুজুরর আশেক না? এডে আঁরেও ফাইলে বেড়াই ধরিবো দে, ও জাহাঙ্গীর হুজুর কেন আছো কইয়্যে দে। মহব্বত গরি, আঁইও ডার কি দে মহব্বত গরি কি, দে দে ভাই জেফা আছে টিয়া নাই। এইল্লা বউত আশেক এডে কি নাই নি? তাইলে ওই বাঁচি থাকো বইন ফুত। এহন বড় পীর সাব হুজুরও ফিন্দিয়েরে কি আঁডের? এই যে হন নি? বাদশার গোয়েন্দায় দেইক্যে না? এই যে হন নি? এনে যাইয়েরে ফুসুর গরি লাগাই দিয়ে না? বাদশা সাব, এহন তোঁয়ার কোত্তাগুন তো দে সাধারণ মাইনষেও ফিন্দে, এই যে। তোঁয়ার কোত্তাগুন দে সাধারণ মাইনষেও ফিন্দে, উইবার ইয়া মাথা ধরিগিয়ে না? কারণ দর্জিরে তুই আঁল্লাই ঠিক গরগি দে, ইতার কিয়র কোত্তা? কিয়ল্লাই সিলাইত ফাইত্তো ন, ইবা হন? হদে ইবার নাম আব্দুল কাদের জিলানি। বাদশা খুব মাথা গরম। দর্জিরে ধরি লইয়া আইল বাঁধিয়েরে। ও দর্জি, তুই কি কইলাম, তুই কোত্তা আর উগ্গুয়া কারে দিয়স? হদে আঁর গৌসে পাক আঁর ফিরেরে। ফিরেরে দিয়স না? আঁর অনুমতি লইস না? হদে না। আঁর ফিরেরে কোত্তা দিয়ে আবার অনুমতি লাগে কিল্লাই? হদে না, তোর দণ্ড, তোর সাজা, তোর ফাঁসি খোলা ময়দানত অইবো। হদে ফাঁসি দিবার আগে আঁরে এক্কানা ছাড়ি দঅ নি, আঁই বড় পীর সাবত্তুন এক্কা মাফ চাই আই গই। ইয়ে বাইল মারি দাঁত দে। বাইল মারিয়েরে গেইয়্যে গই বড় পীর সাবর কাছে। গেইয়্যে দে গেইয়্যে আর ন আইয়্যের। গেইয়্যে দে গেইয়্যে। বাদশার ফোয়ার মাথা গরম অই গেইয়্যে, আব্বা, তোঁয়াত্তে যা ফইত্তো না, আঁই যাইয়েরে আব্দুল কাদের জিলানিরে ধরি আইন্যুম। বড় গরি কঅ। নাউজুবিল্লাহ কইতাম কইতে, সুবহানাল্লাহ ন। বাদশার ফোয়ায়ে কি গইল্লো? সৈন্য সামন্ত লই বড় পীর সাবরে ধরিবার লাই আইল। গৌসে পাক রদিয়াল্লাহ কোত্তা ইবা ফিন্দিয়েরে বলে বই লইয়্যে বাদ দি। উইবা ঘোঁড়ার উদ্দি, সৈন্য বেয়াগ্গুন ঘোঁড়ার উদ্দি, তীর তলোয়ার কামান লই থিয়াই লইয়্যে। হদে অনে হার এজাজত লইয়েরে কোত্তা ইবা ফিন্দন? গৌসে পাক রদিয়াল্লাহ শুধু বলে আঙ্গুল ইবারে, শাহাদত আঙ্গুলরে ইশারা গইল্লো দে। এইল্লা ইশারা গরিগিয়ে দে, বাদশার ফোয়ারে আতত ধরি আর হানত ধরি উঅরে তুলি ফেলাইয়্যে। গৌসে পাক ইবা শুধু মানুষ ন ফরাইতো দে ন, মুআল্লিমুল জিন ওয়াল ইনস। ইবার লগে হাজার হাজার জিন অল গৌসে পাকর কদমত ফরি থাইক্তো বিলে হদ্দে। এবং আল্লাহর রহমতর ফেরেস্তা অল গৌসে পাকরে ফারা দি লাইক্তো। তো গৌসে পাকে জিন অলরে আর ফেরেস্তারে হইল দে, ফোয়া ইবারে হানত ধরি লইয়েরে যাগই। উইতারা দূরত, ইবারে ধরিয়েরে, ঘোঁড়াত্তুন তুলিয়েরে, সৈন্য অলে হদ্দে, ইবারে মারিবার আগত ইবা যার গই। কিন্তু হনে টানের, হনে লইযার, চোগে ন দেখের। কিন্তু লইযার গই। লইয়েরে এব্বারে গেইয়্যে গই। এনে মেঘত আর ন দেখের। হনো মিক্কা দেহা ন যার। আর বাদ বাকি আইস্যে দে ইতারা হদ্দে, আঁরার ফরিণতি অইলে অইবো দেরি। যে যিন্দি ফারত বউ ফোয়া এতিম ন গরিস, দাসো না। এন দূরে দূরতে বেয়াগ্গুন যাইয়েরে বাদশা সাবরে খবর হইল, হদে আঁর ফোয়া কডে, গৌসে পাক কডে? হদে ফোয়া কডে গেইয়্যে কি জানি। ইবারে ঘোঁড়াত্তুন গৌসে পাকে শুধু আঙ্গুল দিয়েরে কি গরি দে? ইবা কডে লই গেইয়্যে গই? বাদশায় কি গইল্লো? সৈন্য বেশ গরি দলা গরি লই গৌসে পাকর কাছে হাজির। ইবা ডরে ন মাতের ইয়া। হনে ইবারে টানি লই ফেলার নি। হদে হুজুর, বেয়াদবি অইয়্যে, আঁর ফোয়ারে আনি দন, অনে যেইল্লা হোত্তা ফিন্দিবা ফিন্দন, অনরে লই আর হনো হতা নাই। গাউছে পাক হদ্দে, তুই আঁরে হোত্তা ফিন্দা হদ্দে না, গোটা দুনিয়া ইয়ান আঁই গাউছে পাকর আতর তালুয়াত। আঙ্গুলর ইশারা মাইল্লো। ফোয়া দে লামের, হঅ না ফোয়া কি দের? ফোয়ার লগে এক্কান তলোয়ার আছিল। তলোয়ার ইয়ান বার গরি লইয়ো ভাই, বাফরে এই দে দুঁরাই ছুইট্টে। বাফে হদ্দে, ওডা আঁই তোরে বাঁচাইতাম আইস্যি, তুই আঁরে দুঁরর কা? হদ্দে আঁরে যে জাগাত লই যাই, যে হানার জগতত বোয়াইয়ে, যে আলিশান ঘর বাড়ি দিয়ে, তুই আঁরে রাখি দেখিস দেখিলে। বড় গরি হঅ। গাউছে পাক হদ্দে, আঁই রাজা ন, আঁই রাজা বানাই দি। আঁই বাদশা ন, আঁই বাদশা। বড় গরি হঅ। ইবা এত্তর গাউছে পাক রাদিয়াল্লাহু তাআলা। ইবা যার গই দে না? যা মতিয়া গই। আর তোর লই আর ঝামেলা ন গরি। গো বোতল টোতল আনতে এক্কান সমাধান অইতো দেরি। আচ্ছা, কে খিয়াল গরো তে আইয়ো। আমি কেসো। মহব্বইত্যা মানুষ। আবার আই যাইস গই। আইলে আঁরে খবর হইস। আঁই নইলে তোর অপেক্ষায় থাইক্কুম। আঁই ওয়াজ গইত্তে গইত্তে সার কাপড় তুলে গিয়ে গই। আছিল দে সার লই গেল গই। তো কথা খাইলে হক, ন খাইলে ন হক, কে লই গিয়ে গই। এইল্লা বউত বিয়া বাড়ি তুই তো গরাজ ধরে উঠতে বাসন লই গিয়ে গই। এইল্লা বউত জাগাত দেখি। ইদানিং দে দিবে খুব বসে গিয়ে গই। উঠতে ভাত উগ্গা খাইয়ে দেখকে ফিরকে ফালাইতে গো। তুলন নিতে বিয়াগুন লই গিয়ে গই। এহন এক মুসিবতত বাজি। মুহতাসিম আইস্যস না? ও, তুইও তো মুদ্দারত্তুন আজরাইল অইয়স। সালাতুন ইয়া অনরা হনো বিরক্তি লান না? ইয়ান মুদা মারি দিয়ে না। আহা। কি হইলাম দে, ইয়ান গিয়ে। গাউছে পাক রাদিয়াল্লাহু তাআলা। আঁই ওয়াজ গইল্লাম দে অডে, বগদাদত লাট ফরিগিয়ে হইলাম দে। খিয়াল আছে না? অভাব চলের। টিঁয়াও এসে হন নি। সালে জঙ্গি রহমতুল্লাহ আলাইহিও মারা গিয়ে। মাও বয়স্ক অই গিয়ে, টিঁয়া ফাটাইবো দিলে টিঁয়া ফইসাও। গাউছে পাক রাদিয়াল্লাহু চিন্তাত ফইল্লো কেন গরিবো। হুজুরও চিন্তাত ফইল্লো, মৌলানা ওবায়দুল্লাহ রহমতুল্লাহ আলাই। আঁর আব্দুল কাদেররে হনো উগ্গা ফইসাওয়ালার আতত তুলি দিতে অইলে আঁর তো অন্তরগান কি লাইগতো? ভালা লাইগতো, শান্তি লাইগতো। মান আহাব্বা শাইয়ান আকসারা জিকরাহু। যারেও ভালোবাসে, ইতে জিকির বেশ গরে। তো হুজুরও ভালোবাসে দে, ইয়াল্লা হুজুরও চিন্তা গরের দে, আঁর এই আব্দুল কাদের আওলাদে রসুল, ইবা উয়াসে হাসে দিন কাটার দে, ইবার তো শান্তি লার না? অভাব চলের, ইবার তো অভাব, হুজুরও অভাবী। তহন কি গইল্লো? উগ্গা বগদাদর জমিদার আইয়ের, জমিদার ফইসাওয়ালা। এই টাইমত জমিদার অল আছিল। জমিদার আইয়েরে গাউছে পাক যে ক্লাসত ফরে, এই ক্লাসত ঘুরের। তো ওই মৌলানা ওবায়দুল্লাহর মন এক্কানা ঠান্ডা অইয়ে, কিরুবা জমিদার সাব, অনে হত্তুন? হদ্দে আইস্যি দে হুজুর, বউত বছর অইয়ে উগ্গা ফোয়াছা তো ন অইলো, ধন দৌলতর হনো অভাব? অনর ক্লাসত্তুন উগ্গা ফোয়া দঅ না। হুজুর ইয়া খুশি অইয়ে না? হদ্দে লাইন তো আই গিয়ে। অনর ক্লাসত্তুন উগ্গা কি দঅ? কি দিবা দে ফোয়া লই? হদ্দে ঘরত কোরআন হাদিস ফরিবো, আঁর মা বাফর কবরগুন জিয়ারত গরিবুম, আঁত্তু এক্কানা শান্তি লাইবো। আব্দুল কাদের, লব্বাইক হুজুর, ইক্কা আইয়ো, ও জমিদার, এই ফোয়াও লই যও, ইবা লই যাইবা দে গোটা ঘর আলোকিত হয়ে যাবে। ধরো ইবা লই যও। জমিদারে হদ্দে হুজুর ফোয়া দিলে দে দিলে ইবা এক্কানা মেরামিক্কে। এইসো। হুজুরর আতিক্কে মাথা ধরি গিয়ে। ওবা জমিদার সাব, ইবা ফোয়া দি ফেলাই দে নঅ। গোডা নেজামিয়া মাদ্রাসার ফিলার দি ফেলাই দে। এক্কান বড় গরি হঅ না। গোডা নেজামিয়া মাদ্রাসার ফিলার দি ফেলাই দে। জমিদারে হদ্দে ফিলার দিলে তো থাইকতো ন ফাল্লা। ইবা আইজো চিনিত তারগি না? আইজো হঅ না। তো বড় পীর সাব হুজুররে ধরিয়েরে আস্তে আস্তে লই যার। কিন্তু ছোড অইলেও ইবা ও গাউছে পাক নঅ না? ইবা বেলায়েতর শক্তি আছে না? এই যে হঅ না? স্কুল খুলেছে ভান্ডারি, স্কুল খুলেছে। আরে স্কুল খুলেছে ভান্ডারি, স্কুল খুলেছে। আমার গাউসুল আজম স্কুল খুলেছে, আমার গাউসুল আজম। চলো রে মন তোরা যাই, বিলম্বের আর সময় নাই। চলো রে মন, বিলম্বের আর সময় নাই। গাউসুল আজম স্কুল খুলেছে আমার। সেই স্কুলের এমনি ধারা, বিচার নাই রে জোয়ান বুড়া। এই স্কুলের এমনি ধারা, বিচার নাই রে জোয়ান বুড়া। সিনায় সিনায় লেখাপড়া শিক্ষা দিতাছে। আরে সিনায় সিনায় লেখাপড়া। মাস্টারি মহিনা ছাড়া এলমে লুদুনি পড়া। মাস্টার মহিনা ছাড়া এলমে লুদুনি পড়া। কাগজ কলম দোয়াত কালির কি দর? বলো, কাগজ কলম দোয়াত কালির। গাউসুল আজম মাইজভান্ডারি স্কুল খুলেছে আমার। অলি আল্লাহ অক্কলত্তে কাগজ কলম ন লাগে, সিয়াই ন লাগে, দলিল ন লাগে, সিনায় সিনায় চলে দে। সিনায় সিনায়। জমিদারে ধরি ধরি লই যার। উয়ো লইত ফারের, মানে গরম। জমিদারে তো টানেতে টানের। বড়পীর সাব হুজুরে হদ্দে রে, ইতে ফইসা লয় দে, আদব কায়দা নাই। হিসাব। ইতে তো ফইসা অইয়ে দে, কিন্তু এইল্লা বউত মানুষ আতিক্কে টিঁয়া আইলে চোগে ন দেখে তো। আতিক্কে টিঁয়া আইলে চোগে ন দেখে। ওই ডলারে কলার বদলি গিয়ে গই। হিসাব হন নি? ডলারে কলার বদলি গিয়ে গই। ওই মসজিদত যাই মুয়াজ্জিনরে আত ডলার দে। হুজুর, বালুয়া গুন ন দেখো? তুই ন দেখস? হুজুররে আত ডলিয়েরে দেখো দে, তুই বালু ন দেখস না, ঝাড়ু এক্কান দি খোঁচাই দিবি দে না। আঁর নবী হদ্দে, যে ব্যক্তি মসজিদরে খোঁচাইয়েরে ফেলাই দিয়ে, ইতে নিজর জীবনর গুনাহ ফেলাই দিয়ে। তো তুই মুয়াজ্জিনরে আত ডলা দেখিলে এডে। বউর লই হতা হইত ন জানে দে, এইল্লা হুজুরর লই বাজাই দি দিলে, বউত ফজিলত ওয়ালা মানুষ নাই নি? তাইলে ওই বাঁচি থাকো বইন বুঝ। টাইম অইলে বুঝিবি সিরিয়াল নম্বর কত? তোঁরা উদ্দা গাড়ি লাগাই দিবো দে এডে। ন মাতিস। লই যার না? গাউসে পাক হদ্দে ইবাত্তে আদব কায়দা নাই। ইবারে এত্তুন লারা ন মাইল্লে ইবা ঘরত গেলে মস্কারি গরিবো আঁর লই। ইবারে এডেত্তুন কি গরা ফরিবো? আবাল বৃদ্ধ নর নারী সবে করে হুড়াহুড়ি। নাম করে রেজিস্ট্রি ভর্তি হইতাছে। আবাল বৃদ্ধ নর নারী সবে করে হুড়াহুড়ি। নাম করে রেজিস্ট্রি ভর্তি হইতাছে। আরে কালু বলে বলে এলে, এখন কেন পাশুরিলে? ওরে জবানবন্দি দিতে গেলে ঠেকবি দিতেছে। আমার গাউসুল আজম স্কুল খুইলাছে, আমার গাউসুল আজম। আরে চলো রে মন তোরা যাই, বিলম্বের আর, চলো রে মন, বিলম্বের আর সময় নাই, গাউসুল আজম। সুবহানাল্লাহ। লাইন উগ্গা মাইরগে না? লারা উগ্গা দিয়ে না? আমারে মা। উগ্গা আল্লাহর অলিত্তে সাতজন ফালোয়ানর শক্তি থাকে। উগ্গা নবীত্তে 40 জন ফালোয়ানর শক্তি থাকে। এক লারা মাইরগে দে, জমিদার গুরুর দে। জমিদারে হদ্দে, ফোয়া দে অইলাম দে মেরা। লারা ইবা এইল্লা কা গরের? ফোয়া দে অইলাম দে মেরা মিক্কে। বিরক্তি লাগের না? মুখ আতত্তুন এক্কান অইলে খুলি দঅ। দরজা জানালা চারি মিক্কে জাম থাইলে নেটওয়ার্ক গলাইতো চাআ না? তো নাকও বাঁধি ফেলাইলে, হানও বাঁধি ফেলাইলে, ওয়াজ গলাইয়ুম কুন্দি? উগ্গা দাগ ফাদাইলে সুযোগ দঅ না। তইলে বুঝত আইয়ের না? লারাই খবর অইয়ে না? ইবার নাম গাউসে পাক। আহা। অ ফুয়া, তুই আঁরে এইল্লা কেনে লারা দিলি? হদ্দে তোঁয়ার তো আদব কায়দার অভাব। অ খোদা, কেউ দেইক্কে নি এখনো? ইবা ফোয়া লই যাইদ্দে, ফোয়া নাই দে। দে ফঁতত যেভাবে শুরু গইজ্জে, ইবার আতত তো ফঁত বাড়িত ফিডিও হা ফরিবো। জমিদারে ভাবেদ্দে। লারা কা মারিলা? হদ্দে আদবর অভাব। ইয়াল্লা হযরত ওমর রাদিয়াল্লাহু হদ্দে, তাআদ্দাবু সুম্মা তাআল্লামু। সার্টিফিকেটর নাম জ্ঞান ন, আদব আখলাকর নাম অইলদে জ্ঞান। ঠিক না? 1169 জন মাস্টররে ছাত্র অলে ফিডি ফিডি বেইজ্জত গরি বাইর গরি দিয়ে দে না? তইলে জ্ঞানর অভাব। এই জাতি হত যে দুর্ভাগা। শিক্ষক অলরে গাছর লো, বাঁশর লো বাইরগাইয়েরে জোতা দি বাইরগাই বাইরগাই সিঁড়িত্তুন তুলি দিয়ে দে ছাত্র অলে, যেগুনরে জ্ঞান দিয়ে, এইল্লা ফোয়া অলে চোগে দেইক্কো দে ন? তইলে আঁরার নসিব খারাপ। ইয়াল্লাই সার্টিফিকেটর নাম জ্ঞান নয়, আদব আখলাকর নাম অইলদে কি? আঁর নবীয়ে হদ্দে, ওয়া ইন জালামাহু, ওয়া ইন জালামাহু, ওয়া ইন জালামাহু। হবার হইয়ে? মা বাপ যদি, ওস্তাদ অল যদি ছেলে মেয়ের উপর জুলুম গরে, ওয়ালা তানহারহুমা, ইতারারে বড় হতা হইবার হনো সুযোগ। বুঝাইত ফারগি নে? ইয়া হুজুর অলরে, মাস্টর অলরে ফিডেদ্দে, সিঁড়িত্তুন তুলিয়েরে, আর এই শিয়ানাই গরি ফেলাইল দে, গাছর লো বাঁধি শিক্ষক অলরে ফিডেদ্দে ছাত্র অলে, এক্কানা এক্কানা ছাত্র অলে কোত্তা ফিঁদি ফিঁদি ইস্কুল্লা, আঁরা চোগে দেইক্কি তো। হিসা হঅন নি? এই ফোয়াগুনর ভবিষ্যৎ উজ্জ্বল না? হঅ না। আজিয়া শিক্ষক ফিট্টে দে খুশি ন অইয়ো, ঘরত আই আরেকদিন বাফরে ফিট্টে দেরি গইত্তো ন। মারে ফিট্টে দেরি গইত্তো ন। খোদার লানত ওডা তোরার উদ্দি। ভবিষ্যৎ অন্ধকার। এই জাতিত্তে আরো বউত কিছুর বেইজ্জত অওয়া ফরিবো। বউত কিছুর গাত্তি, শাস্তি ফাআ ফরিবো। চাইয়ো না, এক্কা হতা হই গেলাম আজিয়া। গুরুর মাথাত যেত্তে জোতা তুলি ফেলাইয়ো, এই জাতি আর ভবিষ্যৎ উন্নত অইতো ন। নিমক হারাম। অবা, লারা দিয়ো দে মাথা গুরার। গাউসে পাক হদ্দে আদব। হদ্দে। হদ্দে আদব গইল্লে, অনে আইজো আঁরে ন চিনন। ইয়ান অইলদে অনর দোষ। আঁই গাউসে পাকরে আইজো অনে, ইয়ান অইলদে অনর দোষ। হদ্দে ফুত, হইল্লা চিনতাম? হদ্দে এক্কা আইয়ো। হঅ না। জমিদারর হাঁদর উদ্দে এক্কান গামছা আছিল। হদ্দে গামছা ইয়ান ইক্কা দঅ, তুঁইও ইক্কা আইয়ো, আঁই কি জিনিস তোঁয়ারে চিনাই দিই। জমিদারে হদ্দে বউত ওয়াজ কালামত গেই, বড় বড় মুরুব্বি হুজুর অলে ওয়াজ গরি দে উন্নি, মাদ্রাসাত শুধু ফোয়া ফরে দে ন, জিনে ফরে। আঁই ডাইরেক্ট ইয়া জিন লই আইস্যি দে। নইলে আইজো মাথা ঘুরার দে। ইয়া গামছা তোয়াইদ্দে ডাইরেক্ট ফাঁসি দি ফেলাইবো দে। এডে উগ্গা চোরাইন্যা মানুষ নাই দে। আর এহন হই ফোয়া তোয়াইবাল্লাই এডে যাইয়েরে। আঁই আগে নিঃস্ব আছিলাম দে, ঠিক আছিলাম। ইয়া তো আরো উল্টো মুসিবতত ফরগি। গাউসে পাক হদ্দে গামছা লই এক্কা আই। ইবা নরম অই গিয়ে ভাই। আঁরে কিল্লাই ডাইকতে লাইগ্গো দে। মঅতরে যেতে ডরাতো। মঅতরে যেতে ডরা। ওই উগ্গা হতার হতা হইল দেরি একজনে। হদ্দে ফাআরত্তুন লাহরি হাডি আনের দে, ইতে বলে চিল্লাইয়েরে হদ্দে, "ও আজরাইল, তুই দুনিয়ার মানুষ দেহস, আঁরে ন দেহস না?" আজরাইলে বলে আর দেরি ন গরে, তার সামনে হাজির। বুইজ্জো? "ও আজরাইল, দুনিয়ার মানুষ দেহস, তুই আঁরে?" আজরাইল তার সামনে বলে হাজির। আজরাইল হদ্দে, "আঁই আইস্যি, মালাকুল মউত।" হদ্দে, "আঁই এনে হই দে না।" আজরাইলে হদ্দে, "বাইক্কা হতা ন হ, তোর এনে ফেনে হতা ন। আঁই বলে তোরে ন দেকি, বেগ্গুন দেকি। ইয়াল্লাই তোরে চাইতাম আইস্যি দে, তোর জান লই যাইতাম আইস্যি দে। মগর আঁই হাইল্লা আতি ফেরত যাইতাম না, আঁরে আলি কিল্লা হ?" হদ্দে, "আইস্যো যেত্তে আর কি দিবা, বোঝা উগ্গা আলগাই দঅ না।" আইস্যো, তো যইন্না ন ভাই, উনে এনে ডাইক্কে দে। উনে এনে ডাকান। বিরক্তি লার না? আহা। জমিদার ইক্কা আইয়ো, গামছা মাথার উদ্দি দিয়ে না? نگاہ ولی میں یہ تاثیر دیکھی، بدلتی ہزاروں کی تقدیر دیکھی۔ السلام۔ লাইন দিয়ে না? এই যে হন নি? গামছা মাথার উদ্দি দিয়ে দে ন, বেলায়তর লাইন দিয়ে দে। নফসানিতে বাদ বিয়োগ, রুহানিতে পুরাণ যোগ। ইমানি সাহিত্য তার নির্দিষ্ট আছে। খেদমতে বিজ্ঞান যার, দয়া করে হেডমাস্টার, তামাম দুনিয়া হবে নজরের কাছে। আরে তামাম দুনিয়া হবে। আমার গৌসুল আজম স্কুল খুইলাছে, বলো গৌসুল আজম। আরে চলো রে মন তোরা যাই, বিলম্বের আর, গৌসুল আজম। লাইন দিয়ে না? ঢুইক্কে না? দিমাগ তো ছাড়ি দিয়ে। অ বাজান, এইসো। বদলি গেইয়ে না? অ বাজান, তুঁই 30 হাত আগদি আঁডো, আঁই 30 হাত। দেইক্কো নি? 72 লাইন। অলি আল্লার বেলায়তে 72 পরিবর্তন অই গিয়ে গই। এক্কান বড় গরি ন হইলা দে। কি দেইক্কো এক্কানা হঅ না? কি দেইক্কো এক্কানা হঅ না? অ ফুত, কি দেইক্কি দে ন, যা দেইক্কি 14 গুষ্টি ন দেকে দে। কি দেইলে? হদ্দে বগদাদত্তুন এক ডুম মারাইলা দে, আরফাতর ময়দানত উঠি গই। পৃথিবীর জমিনত যা আল্লার অলি আছে, বেগ্গুন দেইদে আরফাতর ময়দান বই লইয়ে দে। এডে দেইদে ইমামুল আম্বিয়ারে আল্লায় এক্কান চেয়ার দিয়ে, ইমামুল আম্বিয়া দয়াল নবী দেইদে বেগ্গুনরে বয়ান দের। কিন্তু আজাবু, এডে এক্কান আশ্চর্য ঘটনা দেইলাম দে। উগ্গুয়া ছোড মিক্কা ফোয়া ইমামুল আম্বিয়ারে ফাঙ্কা বিছের। উগ্গুয়া ছোড ফোয়া দয়াল নবীরে কি বিছের? আঁই চিন্তা গইল্লাম দে, এদুয়ার ভিতরে নুরুন নবীরে ফাঙ্কা বিছের দে ইবা হন? যাইয়েরে ঢাকদি যাই দেইলাম দে, আনা রাব্বি ইজ্জতি, আল্লার ইজ্জতর কসম গরি হইদ্দে, নেজামিয়া মাদ্রাসাত মৌলানা উবাইদুল্লাহরে যে ফোয়া ধরাই দিয়ে, ইবা এনে নবীরে ফাঙ্কা বিছের দেইদ্দে। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, শাহেনশাহে সিরকত। হায়রে, হুজুর আঁরে হই দিয়ে দে, ইবা গোডা নেজামিয়া মাদ্রাসার কি? আঁই জমিদারে হইদ্দে, তুই নেজামিয়া মাদ্রাসার ফিডার ন, আঁর নবীর ফরে তুই গোটা দুনিয়ার ফিডার। আঁর রসুলর ফরে তুই গৌসে পাক গোটা দুনিয়ার ফিডার। তোর বর ফির সাব আঁরার নসিবে ধইরগে দে। বাতল অলর নসিবে? আঁরার ধইরগে দে, আঁরার, আঁরার। যত সুন্নির আল্লার অলি অল, সুন্নি অল, তা আছে দে। এসে হন নি? বাতলত্তে কিছু আছে না? এ মিলাদুন নবী আছে না? যে তিন্ন গরু খাবাই দিয়ে, এ হানা টানা উন আছে না? 4 দিনে বেদাত, চাল্লিশে বেদাত, ওরস বেদাত, ফাতিয়া বেদাত, মিলাদুন নবী বেদাত, মিলাদুন ন যাইয়ো, মাজারত ন যাইয়ো, ওরসত ন যাইয়ো, মদিনাত ন যাইয়ো, জানাজার ফরে মুনাজাত ন গরিগো, ফরজ নামাজর ফরে মুনাজাত ন গরিগো। এইসো। বেদাত। 4 দিনে বেদাত, চাল্লিশে বেদাত, ওরস বেদাত, ফাতিয়া বেদাত, জুলুসত ন যাইয়ো, মাজারত ন যাইয়ো, ন যাইবা। একবারে শেষ গরি দিল। ন যাইবার লাই। খবরদার, তোঁয়ারা ন বুঝিলা, এডে ন যাইবা। ইয়ান গলা বেগ্গুন দে দেইক্কো ইয়া ভাই। এইসো, আঁই উন্নি এইল্লে হউগ্গা মৌলইর ওয়াজ শুনিলাম। তোঁয়ারা ন যাইবা, ইয়ানত ন যাইবা, মাজারত ন যাইবা, মা বাপরে সালাম ন গরিবা, উতইয়েরে সালাম ন গরিবা, হনো মিক্কা ওরসত ন যাইবা, জুলুসত টুলুসত ন যাইবা, ইন্দি মিলাদুন নবী অইলে এডে ন যাইবা, জানাজার ফরে মুনাজাত ন গরিবা। উতর বিলত মইষ মাতের ফান আর ফুতুর ফুতুর। হনো ভুল অর না? এনে 4 দিনে চাল্লিশে বেদাত হইয়ে দে না। 4 দিনে চাল্লিশে বেদাত হর দে না। এক ডেকচি বিরিয়ানি ভাত এহন ওয়াবি মাদ্রাসাত দিয়ে গো তো, ভাত খাইয়ে খাইয়ে ডেকচি দোকালা দিয়ে দে। এসে ভুল কইর ফাল্লা। খোদার লানত ফুতর ফুতাই। খাইয়েরে কেনে? হবুক, আঁই ওদিন হাটহাজারী গেইলাম এক্কান মাহফিলত। হাটহাজারী গেইয়ে আঁরার বিরিয়ানি ভাতর উগ্গা লস আছে তো। ইতা তো বিরিয়ানি ভাত্তান মিলাদত হমা দেই দে হাটহাজারী এন্ড মাহফিল এক্কানত গেই দে। মিলাদর ফরে দেই দে মানুষ বিয়া গেইয়ে গই, উগ্গা দেই দে ফদ্দা দি বই লইয়ে। এই যে, হুজুর, হদ্দে মানি এত্তে ভাত গলাই দিয়ে আঁরার গুন। কারণ মাদ্রাসাত ধরিবো দিবে প্যাকেট লই যাইত ন ফারে তো। হুজুর, হদ্দে। হ্যাঁ, আঁরা মনে গরি দে, মাহফিলত আল্লাহর অলি টলি আইত্তারে। অবাব ভাত আতুর দে সেই, লে ফুঁসি খাইয়েরে, চেয়ারা যেত্তে তুইল্লে, অমাইবা তো মতম। এতর ফেট আঁর ফুতের, আঁতুড়ি বার গইল্লে দুইলাই অইবো। অবুক, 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 আঁরাত্তুন খাই, গেডিরে এত্তর গরি মাই কথায় কত্তর গরি তারে। আঁরাত্তুন খাই। গেডিরে এত্তর গরি মাই কথায় কত্তর কই। বুলন না? কিয়ারে গাইল দিন নে? আঁই অ ভাই এই তেলত নাই। কতর মুসিবত। আল্লাহ এগুন বুঝিবার তৌফিক দঅ। আঁর বড় পীর সাব হুজুর বউত দিন থাইক্কে। জমিদারত্তে ফুয়াছা ন মদে এই বাগান খালি। জমিদারে হদ্দে, অনে তো যাইবান গই, এই বাগানত উগ্গা ফুল ফুডাই দি যাইত ন ফারিবান না? গাউছে পাক চোখ বন্ধ গরি বেলায়েতর চোগে হদ্দে, তোঁয়াত্তে আঁতিত ফইয্যন্ত ফোয়া নাই। হদ্দে, তাইলে তো এক উইজ্জা অইতো নাই দে আঁইও জানি। তই হদ্দে, অনর বেলায়েতর নজর উগ্গা ফোয়া অইলে দঅন না। গাউছে পাক হদ্দে, আর কি গরিবি, আঁর ফিডর লই বাজিয়েরে উগ্গা লসো না তো। জমিদারে ফিডর লই বাজাইয়েরে ঘষা মারি ফোয়া উগ্গা দিল দে দিল, নাম উদ্দা রাখি দিয়ে। কাজা ইবনুর রিফাই কানা মিন্নি, ফায়াসলুকু ফি তরিকে ওয়াশতেগালি সালামাই। ফোয়া দিয়ে দিয়ে নাম উদ্দা হযরত রেফাই রহমতুল্লাহ আলাই, আর উগ্গা মহিউদ্দিন আল আরবি, আর উগ্গা ফোয়া দিল আরেকজনরে, ফিডর লই বাজাই। এ রেফাই যিবা ফিডর লই বাজাই ঘষিয়েরে দিয়েল ইবা যেত্তে বলে মদিনা শরীফ গেইয়ে, আল্লাহর রসুলরে হদ্দে, ইয়া রাসূলুল্লাহ, আঁই অনর উদ্দির কভার চাইবাল্লাই ন আই, আঁই অনর ভিতরে চাইবাল্লাই আইস্যি দে। এ গাউছে পাকে ফোয়া দিয়ে দে ইবা। তো ভিতরে চাইয়েরে হদ্দে, আঁই খাইল্লা আতি যাইয়ুম গই নে, এক্কানা ইয়া রাসূলুল্লাহ, আত মোবারক্কান বার গরি দঅন না, উগ্গা চুমা মারি। ইমামুল আম্বিয়া আত মোবারক বার গরি দিল বিলে হদ্দে। আসসালামু আলাইকুম ইয়া জাদ্দি হই ডাক মারি গিল হদ্দে রসুলরে। আঁর রসুলে ওয়ালাইকুম আসসালাম হই ইবনি হইয়েরে আত খুলি দিল দে। এই টাইমত যা মদিনা শরীফত মানুষ আছিল, বেগ্গুনে আঁর রসুলর আত মোবারকত চুমা দিয়ে বিলে হদ্দে। বিরক্তি লার না? আঁরা সুন্নি অল বেতাইল্লা ন, সুন্নি অল হাজের। বায়তুল মোকাররম মসজিদত। হডে? বায়তুল মোকাররম মসজিদত ঢাকা। মিম্বর ইয়ান দল গরিবাল্লাই সরকার যঅনর উয়াঁরে উয়াঁরে। সুন্নি ন, ওয়াবি লা মাযহাবি। হ, ওয়াবি মানে আহলে হাদিস। এই দুনুজনে মিম্বর ইয়ান দল গরিবাল্লাই ওয়াবি আর লা মাযহাবি। ওরা জোতা মারামারি। বুলই ফাল্লা। মিছা কথা কই? জোতা মারেদ্দে ন, জোতায় কভার ন দে, জোতার বাক্স উদ্দা। কত বড় নিমক হারাম এগুন চিন্তা গর। অথচ আজীবন হুজুর অলত্তু উনি আইস্যে দে। মসজিদত হতা তো দূরর হতা, এক্কান দুনিয়াবি হতা হইলে কবুল অই গেলে 40 বছরর নেকি বরবাদ অই যাইবো। ঠিক না হুজুর? এইল্লা মসজিদত কি মারেদ্দে? টঙ্গীর অবস্থা তো বুঝি দিয়ে। টঙ্গীর ভঙ্গি বুঝা বড় দায়, এডে বলে কুটি কুটি নেকি উজান ভাই। টঙ্গীর ভঙ্গি বুঝা বড় দায়, এডে কুটি কুটি নেকি বলে উজান ভাই। এ উজান বাইতে বাইতে উগ্গোর উগ্গো বাইর গেছে, বাইর গেছে, চাইর ফাঁচজন মারি ফেলাইল দে। এত আর উজান বাইল দে, 200-400তরে মেডিকেল ফাটাইয়ে। দিনর হতা বুঝার দে, এত হতার গাঁট্টি লই আই মসজিদত। এ দিন বুঝাইয়েরে এক্কান জাগাল্লাই যদি এইল্লা গরে, এগুন দেশে চেয়ার ফাইলে কইল্লা গরিবো চিন্তা গরো। এসব হঅর নি? এত অতর গাঁট্টি লই আইল। গাঁট্টি অলা অলে ইসলাম ন আনে। আল্লাহর অলি অলে দেশত ইসলাম দেখাইয়ে দে। হনো গাঁট্টি অলা ইসলাম ন দেখায়। কুমিল্লাত্তুন আইয়ের দে লেলত গরি। গাট্টির ডাগত ইদাদ্দে 20 টিক্কা বদন আইবো, ডনডন আর। চিটাগত্তুন আঁরার হরামিক্কা সুন্নি উগ্গা ভাইয়ে হদে কাকু, হদে কি বলেন? ওইটা কি? হদে এইটা বদনা। এইটা কি? হদে এইটা বদনা। তো কোত্থেকে আইছেন? হদে কুমিল্লার থেকে। তো চিটাগত কি বদনার উপর খোদার গজব পড়ছে নি? হদে না বাবা, যেখানে লামি সেখানে ধরি যা। তো যেয়ানে লামি ইয়ানে ধরি যা দে, এইল্লা অলস গর ইতে আইস্যে দে ইতে গোড়া মসজিদ মুতিবো দে ন। ইতারে ওখানে কুমিল্লাত্তুন এডে আইস্তে কই দে। সাগর তুরাগ নদীত যাইয়ে রে ভাই, মুইত্তে মুইত্তে গুরা গুরা মাছ পর্যন্ত মরি গেইয়ে দে। এ দুয়া মানুষ মুতি দে জিনিস উনতা না। কেরে গাইল দিই না রে? উল্টো মনে ন করিস আরে। আহা। আফসোস। বড় আফসোস। আল্লাহ এগুন আমল গরিবার তৌফিক দঅক। তইলে আর উগ্গা বিষয় অইলদে ফাঁচ অক্ত, বড় গরি কঅ। আঁই বিষয়র উদ্দি আছি। ফাঁচ অক্ত নমাজ কিচ্ছু ন জানিলেও إذا نودي للصلاة, আজান দিলে মসজিদত যাইবা গই। যেদ্দুর কদম দিয়ে এদ্দুর জীবনর গুনাহ মাফ অই যাইবো। উজু বানাইয়্যো, إن الله يحب التوابين ويحب المتطهرين। পবিত্র অইবার লাই উজু বানাইয়্যো। আঁর নবী হদে, أعرفوهم من آثار الوضوء। যে ব্যক্তি উজু বানাইয়্যে, মরি গেলে ছাডর মেডি জাবাই দিলে, কবর আঁধার কবরত উজু বানাইন্যা চেহারা ইয়ান আতি ইয়ান কিয়ামত পর্যন্ত লাইট হিসাবে জ্বলিবো। কে বড় গরি কঅ না। মসজিদত যাই, আল্লাহু আকবর। মসজিদত যাই নিয়ত বাঁধি সইদা, ও যাতে জবিনত লাগাই দিবা, আল্লাহর জবিনান তোঁয়ার ফক্কে সাক্ষী অই গেইয়ে গই। বড় গরি কঅ। তই আল্লাহ কিচ্ছু ন জানিলেও মসজিদত যাইয়েরে সইদা মারো গই। এডে আর কিছু জানান ফইত্তো ন। তুই জানইন্যা অইলে বউত আগে জানি ফেলাইতে। যেডে 60 বছর অইয়ে দে আইজো জানাজার নিয়ত শিখিন ন ফারে, এডে আর অগুন জানিবো না? ন জানিলে তো অইয়ে। না জোয়াব দদ্দ গামলার। এনে কিভাবে আইল ঠেলি লই ফেলা ফরে? কিভাবে ফাল্লা ঠগাই লই ফেলা ফরে? কিভাবে জাগা ঠেলি লই ফেলা ফরে? এগুন তো ক্লিয়ার আছে, ঠিক না? ঠিক অইলে অইয়ে, ধন্যবাদ। সোজা উত্তর। কেউ চাইর আঙ্গুল জাগা ঠেলিয়েরে কেউত্তুন কেউ লই ফেলাইয়্যো। মরণর দের, গোডা জাগা ফিডর উদ্দি তুলি দিবো, আর ঠেলিবি নি কঅ। এহন তুই মরি গেইয়স, জাগার ভাগ লইন্যা মানুষ ফাআ গেইয়ে, উগ্গা ফিডর ভাগ লইন্যা ফাআ গেইয়ে না? তো ঠেলিলে দে, হন আকলে ঠেলিলে দে। আঁর হতাগুন এক্কানা বেতার লাদ্দে এরি। খোয়াইশে খোয়াইশে ন দিদ্দে এরি। কিন্তু الحق مر, হতা তিতা অইলেও হজম গরিবো। আল্লাহ আমল গরিবার তৌফিক দঅ। বড় গরি কঅ। ওবা মা বইন অল, আজিয়ার এই ফারাল্লা ঈদর দিন, মাঝের ফারা তো। কিয়ের ফারা? একবারে বিচকানের ফারা। মাঝের ফারা মানি? বিচকানের ফারা, মইধ্যখানের ফারা। মাঝের ফারার মা বইন অল, যারা চোখ মেলা আছো, শুকরিয়া আদায় গরি, যেগুন বিছানাত সামালি গেইয়্যো, তারা তো আর হইত ফাইত্তো ন। তো যেগুন চোখ মেলা আছো, তারারেও হই দি। ফর্দানশিন অই চইল্যো। আঁর রসুলে হদ্দে, যে মা বইন অল বেগানা ফুরুষত্তুন নিজর ইজ্জতরে হেফাজত গরিগি, বেগানা ফুরুষর খারাপ নজরত্তুন নিজর ইজ্জতরে হেফাজত গরিগি, ওই মাউন আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে। বুঝাইত ফারগি নে? নিজর ইজ্জতরে যে মাইয়াফোয়াউন কি? হেফাজত গরিগি। এহন তো ফর্দা গেইয়ে গই। ফর্দার ওয়াজ গরিলে আঁর ফর্দা খাইবো দে ন, আঁরে লটকাইবো দে। এইল্লা এক্কান টাইম। এসে হঅন নি? গেরামের মাইয়াফোয়া অল উগ্গা বুড়া দেইলে, উগ্গা মুরুব্বি দেইলে, উগ্গা মুসল্লি দেইলে, গোঁড়া দিয়ে দিয়ে রাস্তার এক সাইড অই গেইয়ে। মারে মা হইল্লা সুন্দর আঁর ইবাত্তুন তো ইবা আরো সরস আছিল, ইতে মইল্লো কেনে? কি হিসাব চলের রে ভাই? শেষ গরি ফেলাইয়্যো। শেষ। বিয়ে তো গেইয়ে গই, এহন তো নাটক অই গেইয়ে। বিয়ে শাদি আইজকাল নাটক। বিয়ে শাদি নাটক। এত্তে বিয়ের দিন ফরাইতো দে আক্ত। এসে হঅ, মুরুব্বি অলে হইত ফাইত্তো। বিয়ের দিন ফরাইতো দে কি? এহন বিয়ার দিন আকদ ন ফরা, আকদ ফরাই দে সোমবার দিন। সোমবারে মানি গিরা লাগাই দে দি। আকদ ফরাই দে কি বারে? তা বড় গরি ক। সোমবারে। ভিডা উল্ডাই ফেলার দে ফেরেস্তারে ফারাত্তুন এক্কেবারে বার গরি, মুসলমানিয়াত্তুন বার গরি, বিশ্ব রোডত তুলি দের দে টানারে ইন্দি বিশিদ্দার দিন। ওই দরম বাইর গেই। দরম ডেকসেট বাইর গেই, মাইয়্যাফোয়া মরতফোয়া নাচানিয়ে। ফেরেস্তা বার গরি টানালে দি কে শহর ডিডাই দে কি বারে? গিরা লাগাই দে। বাইর গেই দরগে ফেরেস্তা দুঁরার দে। মাইয়ার বাফের ভিডা হাইয়েরে উল্ডাইয়েরে বউল অই যার গইজ্জে। কিন্তু মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, যে বিয়াত বিলাসিতা বেশ অইয়ে, উচ্ছৃঙ্খলা বেশ অইয়ে, পুরুষ মহিলার অবাধে মেলামেশা অইয়ে, আকদ সলব অইয়ে। মানে আকদ গেইয়ে গই, বিশিদ্দারে বাইরগানিত গেইয়ে গই। কিন্তু শুক্কুরবারে মাইয়ার ভিডা, বাফের ভিডা হাইয়েরে বউ উল্ডাইয়েরে লই যার গই দে কি বার দিন? খোদার সন দি হ তো, বউ লই যাইয়েরে আর আকদ ফরাইস বুলি? আর কেউ আকদ ফরাইয়ে না? হলে বে হলে আল্লার রহমতে বউর ফেডত ফোয়া উগ্গা আই গেইয়ে। শুদ্ধ না অশুদ্ধ? আঁই হই দে না, তোরা হই দে। খবরদার, ফতোয়া ইয়ান আঁরে ন দিবি। এদ্দুর তাইলে আই দি। আঁরে ন হবি দে যা, হুজুরে অশুদ্ধ হইয়ে। অত অশুদ্ধ অই গেইয়ে গই, অত অশুদ্ধ অই গেইয়ে গই। অশুদ্ধ মানি যার গুয়ারি, যে বংশর মইধ্যে যার সন্তান অল থাইবো, মা বাফে ফিডা খাইবো, বেইজ্জত অইবো, লাঞ্ছনা অইবো, অপদস্থ অইবো। এই যার সন্তান এই বংশত থাকার কারণে আজীবন লানাহুমুল্লাহ, এই ভিডা ইয়ানত আল্লার লানত বর্ষণ অইবো। চলের না? বাস, এগুন ওয়াজ, তিতা অইলে হজম গর। আল্লায় আমল গরিবার তৌফিক দঅক। আঁর রসুলরে সুন্দর গরি টানিয়েরে সালাম দঅ। ইয়া নবী। حبيبي سيدي يا رسول الله، يا رحمة للعالمين. না খালি کا تصور، نہ حیا طور سینا، اے دوا وہی ملے گی مجھے سالو مدینہ، یا نبی، یا رسول سلام، یا حبیب سلام، صلوات اللہ۔ میرا دل تڑپ رہا ہے، میرا جل رہا ہے سینہ، اے دوا وہی ملے گی مجھے سالو مدینہ، یا نبی، یا رسول سلام، یا حبیب سلام علیک۔ اول و آخر تمہی ہو، ظاہر و باطن تمہی ہو، ساقی کوثر تمہی ہو، شافع محشر تمہی ہو۔ ہو، یا نبی، یا رسول سلام، یا حبیب سلام علیک۔ مصطفیٰ جان رحمت پھیلا، مصطفیٰ جان رحمت پھیلا، شمع بزم ہدایت، امام اعظم، غوث اعظم، اور خواجہ غریب نواز چربی سے کٹے آقا طیب طاہر صابر شاہ سید الاولیاء আল্লামা গাজী শেরে বাংলা دلدادہ قلبوں میں عظمت مصطفیٰ حکمت اعلیٰ حضرت پھیلا۔ مصطفیٰ جان رحمت پھیلا، شمع بزم ہدایت، سلطان الاولیاء یا حافظ منیر سید الاولیاء بابا محسن اولیاء تاجدار حقیقت پھیلا۔ مصطفیٰ جان رحمت پھیلا، شمع بزم ہدایت۔ صلوٰۃ و سلام গো আমার, দরুদ সালাম গো আমার, কয়ো নবী মোস্তফায়, তোমরা যদি যাও রে মদিনায়, তোমরা যদি যাও রে মদিনায়। সালাতু সালাম গো আমার, দরুদ সালাম গো আমার, কয়ো নবী মোস্তফায়। মদিনা, মদিনা, তোমরা যদি যাও গো মদিনা, তোমরা যদি যাও গো মদিনা শরীফের মাটি আমার চোখে মুখে বুকে মাখিও, এমন পবিত্র মাটি, এমন পবিত্র মাটি আমার নবীর রওজায়। তোমরা যদি, তোমরা যদি যাও রে মদিনায়, তোমরা যদি। সালাতু সালাম গো আমার, দরুদ সালাম গো আমার, কয়ো নবী মোস্তফায়, তোমরা যদি মদিনা শরীফের মাঝে স্বর্ণের একটা মিম্বর আছে, সে মিম্বরে খুতবা দিতেন, সে মিম্বরে খুতবা দিতেন নূরের নবী মোস্তফায়। তোমরা যদি। সালাতু সালাম গো আমার, দরুদ সালাম গো আমার, কয়ো নবী মোস্তফা, তোমরা যদি যাও গো মদিনায়, তোমরা যদি যাও রে। আলে নবী, আওলাদে আলী, আলী মকাম, হুসাইনে শাহাদত পেলা, কোসা। মুস্তফা জানে রহমত। شمع بزم ہدایت۔ আঁই হোদা কি লড়লে মিলাদ পাক রসুল, এ সালামি আজ জানাহ কবুল। মদিনা কে সাজ, মদিনা কে সাজ লাখোঁ সালাম, মদিনা কে সাজ করোড়োঁ সালাম, মদিনা কে সাজ বেহদ সালাম। بلغ العلا। সাল্লাল্লাহু আলাইহি ওয়া, তবরুক দঅ, তবরুক দঅ, লা ইলাহা। দুরুদ চারিমিক্কে তবরুক দঅ, লা ইলাহা। বাত উজু চাইতে গেলে না, পড়ো না। লা ইলাহা। বলো লা ইলাহা। ইল্লাল্লাহ, লা ইলাহা। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। বড় গরি হঅ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বিসমিল্লাহির রহমানির রহিম। ইল্লাল্লাহ। ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহু সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বিসমিল্লাহ, আল্লাহু। লা ইলাহা ইল্লাল্লাহ। ফাতিহা জিয়ারতের নিয়তে একবার আলহামদু, তিনবার কুল হুয়াল্লাহ, দরুদ শরীফ পড়া। আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। আলহামদুলিল্লাহি রাব্বিল আলামিন, আর রহমানির রহিম। হে ফোন লবান না বার গিয়ে, আদবের খেলাফ। খবরদার। ডাকে বাঁকে খিয়াল গরিবেন অনরা। আঁর রসুল গোস্সা অইবো, নবীর মাহফিল। বিসমিল্লাহ, কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়ালাম। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদিন ওয়া আলা আলিহি। দোয়া গরিবেন, এই সংগঠন হাসান আর হোসাইন রাদিয়াল্লাহু তাআলা আনহুমার সংগঠন। বিশাল এক্কান আয়োজন দেইলাম দে, আইয়েরে খুশি লাইগ্যে, ভালা লাইগ্যে। কমিটির ভাই অলে অক্লান্ত পরিশ্রম গরি দেইলাম দে, সুন্দর মহব্বত দেহাইয়ে, আল্লাহ তারা বেগ্গুনরে কবুল গরক। আজিয়া মাহফিল অদ্দে বিশাল এক্কান, বউত মাইয়াফুয়া অল অর বাড়িত্তুন বর বাড়ি ন আইস্যে না। আজি ঈদের দিন, ঈদের দিন, ঈদের দিন। আঁর নবী আহলে মহব্বতি ওয়ারা ফুরুন। আঁর নবী রওজাত্তুন ফর্দা খুলি ফারা ইয়ান চাই লই। এই এলাকার বউত ফুয়াছা বিদেশত নাই নি? আল্লাহ তারারে সহি সালামতে টিঁয়া ফুইসা কামাই, দেশের সমাজের ইসলামের আল্লাহ এরকম কাম গরিবার তৌফিক দঅক। ইন্দি ঘুরি দেইলাম দে মসজিদ ভাঙ্গি, যে যেদ্দুর ফারন মসজিদর লাই সহযোগিতা গরিবেন। আল মসজিদু বাইতুল্লাহ, মসজিদ কার ঘর? মান বানা লিল্লাহি মসজিদান বানাল্লাহু বাইতান ফিল জান্নাহ। আঁর রসুল হদ্দে, যে ব্যক্তি এক্কান মসজিদ বানাইবো, বেহেস্তর তলে আল্লাহ এক্কান ঘর বানাইবো। তো বিয়াগ্গুন তো মসজিদ বানাইতে আইতো ন। উগ্গুয়া সিমেন্টর বস্তা দিলেও ইতে জান্নাতর অধিকারী অই গিয়ে। উগ্গা ইট দিলে, এক্কান ইট দিলে তো জান্নাতর এক্কান হকদার অই গেইয়ে। তই ইয়াল্লাই মসজিদল্লাই বেগ্গুনে সহযোগিতা গরিবেন। আঁই কমিটির ভাই অলরে ধন্যবাদ জানাই দে, এত বড় বিশাল এক্কান যে আয়োজন। আঁত্তু বেশি ভালা লাইগ্যে। এর ভিতর আঁরার হালিশহরর পীর সাব হুজুর আইস্যে দে, ইয়ান বড় অই গেইয়ে। হালিশহরর হুজুর আইস্যে দে, শুধু ইবা আইস্যে দে ন, আঁরার হাফেজ মুনিরও আই গেইয়ে। হাফেজ সাব হুজুরও আই গেইয়ে। উগ্গা আল্লাহর অলি আইলে, এডে সমস্ত আল্লাহর অলি অলর নজর গলি যাইবো। শুধু উগ্গা বলে অইতো ন, ইবার উঅরে বেগ্গুন নজর গলয়। তে আজিয়ার মাহফিল ধন্য, আজিয়ার মাহফিল খুশি অই। ইতারা আঁরে বড় হষ্ট গরি, মহব্বত গরি দাওয়াত দিয়ে। আঁই হইলাম দে আঁরে এশার অক্ত দি ফেলাইবার লাই। ইতারা বড় চালাক। ইতারা হঅর দে ইবারে দি ফেলাইলে মানুষ এহন ফাইতাম ন। যাইবো গই। তে চালাক গরি এসপিএস সার্কিট লাই দিয়ে। হন টাইমত ফিটিং গরা ফরে। আল্লাহ তারারেও কবুল গরক। আমিন। এই ফোয়াছা বড় মিন্নত গরিবি। ভাত বেগ্গুনে ফাইয়ো না। মারহাবা। হাবাইয়ো, মাহফিলত সন্তুষ্ট অইয়্যে। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। কিয়াম যেত্তে অই গেইয়ে, ভাত যেত্তে আই গেইয়ে ভাই, এডে খোদার ফেরেস্তা আইলে আর শান্তি লাইগতো না। এই বিশ্বাস আঁত্তু আছে, আত তো তুলি ফেলাইবো। আঁই ন তুলিবার আগে। আল্লাহুম্মা আমিন। রব্বানা, উজু গরন না। ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار। আমিন। আল্লাহ মাহফিল কবুল গরো। আমিন। এই দরুদ সালামর সওয়াব আঁর দয়াল নবীর রওজা মুবারকর মধ্যে পৌঁছাই দিও। যুগে যুগে নবী রসুলর রুহর মধ্যে পৌঁছাই দিও। সাহাবায়ে কেরাম, তাবেঈন, তবে তাবেঈন, খোলাফায়ে রাশিদিন, আসহাবে রাসূলিল্লাহ, আনসার রাসূলিল্লাহ, মুহাজির রাসূলিল্লাহ, শুহাদায়ে রাসূলিল্লাহ, মুহিব্বানে রাসূলিল্লাহ, আহলে বাইত, আলে রাসূল, ছিয়া সিত্তার ইমাম, চাইর মাজহাবর ইমাম সহ হুজুরে গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু, খাজা গরিবে নওয়াজ আব্দুর রহমান চৌরবী চিলকুটি, সৈয়দ মুহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহি, গাউসুল আজম মাইজভান্ডারী, আলে মাইজভান্ডারী সহ খাসসাতান বাবা মুহসিন আউলিয়া হাফেজ মুনির কাজী সিরাজুল মুস্তাফা জালালউদ্দিন আল কাজীর প্রত্যেকর রুহর মধ্যে পৌঁছাই দিও আল্লাহ। আল্লাহ, বাবা মুহসিন আউলিয়ার রুহর মধ্যে পৌঁছাই দিও। আঁর বাজান আমির দন খালাসোনা, হযরতে নাম লাইক্কে দে আদর গরি, আমির দন খালাসোনা, আওলাদে আমির প্রত্যেকর রুহর মধ্যে পৌঁছাই দিও। মাওলানা মখলিসুর রহমান সহ নাম জানা অজানা, আল্লাহ, আমাদের অভাগিনী মা বাপ না খেয়ে খাওয়াইলো, না পরে পড়াইলো, আজকে তারা কবরের বাসিন্দা হয়ে গেল। আল্লাহ, এই দরুদ সালামের সওয়াব আমাদের প্রত্যেকের মা বাপের রুহর মধ্যে পৌঁছাই দিও। কি নাম বলে দিবেন না? হ্যাঁ? ও গোলবাহার খাতুন, চাই আইলাম দে বড় বুড়ো অই গেইয়ে গই, আল্লাহ ইমানের সাথে, কলমার সাথে কষ্ট ন দিয়েরে, আল্লাহ দুনিয়াত্তুন যাইবার তৌফিক দিও আল্লাহ। আল্লাহ, তাঁইর তরফত্তুন আঁরা তওবা গরির, আল্লাহ তাঁরে ইজ্জতর সাথে, ইমানের সাথে দুনিয়াত্তুন তলব গরিবো আল্লাহ। রব্বুল আলামিন, আল্লাহ, এই দেশের এই এলাকার যেদুয়া প্রবাসী জিন্দেগিত আছে, বিদেশত আছে, আল্লাহ তুঁই তারারেও কবুল গরো। টিঁয়া ফইসা হামাই মা বাপের বুক জুড়াইতার মতো তৌফিক দিও। সংগঠনের ভাই অল এত বড় এক্কান মাহফিল গরিবার লাই লাইতরে লাইন ন গরে। দুঁইরগে দে শুধু দুয়ারে দুয়ারে দুঁইরগে দে মাহফিল কিভাবে সুন্দর গরিবো। সংগঠনের সমস্ত ফোয়া অলরে তুঁই কবুল গরো আল্লাহ। এক লক্ষ কোটি টিঁয়ার বরকত দিও। তারারে অদূর ভবিষ্যৎ আরো সুন্দর গরি এইরকম মাহফিল অল গরিয়েরে জগতরে দুনিয়ারে দয়াল নবীরে দেখাইতার মতো তৌফিক দিও। আল্লাহ, আঁরারও এক্কানা দোয়া গরিবো, দুশমন বাড়ি গেইয়ে গই। আল্লাহ, জান মাল্লুন যেন হেফাজত অয়। আশেকে রসুল আলেম ন তাইলে মানুষর ইমান মারি ফেলাইবো এজিদ বাহিনী অলে। আল্লাহ, আঁরার জান মালরে হেফাজত গরো, এলমত আমলত বরকত নসিব গরো। আল্লাহ, মদিনার খুশবু দি জীবন আলোকিত গরো। যারা মক্কা মদিনা দেইক্যে তারার জীবনর গুনাহ মাফ অই গেইয়ে গই। আল্লাহ, সোনার মদিনা ন দেখাই, নুরুন নবীরে ন দেখাই, আঁরারে দুনিয়াত্তুন ন লই যাইয়ো। দেখলে চোখ জুড়ে যায় গুম্বাদে হাজেরা, ওই মদিনার প্রেমে আমি দেখিবার পাগল পারা, ওই মদিনার প্রেমে আমি দেখিবার পাগল পারা। মদিনার নবী না দেখে, মদিনার নবী না দেখে মরেও শান্তি পাবো না। আমাকে পাগল করেছে আরবের ওই মদিনা, আমাকে পাগল করেছে। লোকে আমায় পাগল বলে, লোকে আমায় পাগল বলে, দুঃখ লাগে না, আমাকে পাগল করেছে। দুনিয়ার পাগলে কি না বলে আর কি না গায়, আমার শুধু নবীর সালাম দরুদ পড়ে মজা পাই। আমার শুধু নবীর সালাম দরুদ পড়ে মজা পাই। যার প্রেমেতে কুল কায়েনাত, যার প্রেমেতে কুল কায়েনাত হয়ে গেল দেওয়ানা। আমাকে পাগল করেছে আরবেরই মদিনা। আল্লাহ, চতুর্দিকে আশেপাশে মা বোনেরা হাত তুলেছে, তাদেরকেও তুমি কবুল করো। প্রত্যেক পরিবারের মধ্যে তুমি শান্তি দান করো। সকারাতের টাইম কঠিন টাইম, সকারাতের টাইম কঠিন টাইম। আমার দয়াল নবী বলেছেন, একটা মোরগ মুরগিকে জ্বলন্ত আগুনের মধ্যে ফেলে দিলে যে কষ্ট, সকারাত তার থেকে বেশি কষ্ট। সকারাতের টাইমত দয়াল নবীর নুরানি চেহারা মোবারক দেখে দেখে আমাদের প্রত্যেকের জবানে জারি করে দিও, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদ।